Daniya eat, but erote the color a program ne pakora wala CDCS mono CDCS a patoni consumer directed community supports le tani manula sorala padota masala ditala pwa tasuta sami onemo dito le tamasa ni hele pdo o ni pdo ke he tu le dito che le dot ni sa mo an we ni tu ka pa ka to ka te ka to khale le tu ga pdo ke he tu che dot ni sa ga we le tu ka pa ka te ka to khale le tu ga ni akora wala consumer directed community support ona okay waiver kimi paid kani waiver what is a waiver ni waiver ni manula a waiver ni di ta la phado dama sa la tu ke ta pwa go wi de pwa ta su ta sa de ge go mo no a ta ni pa ko la waiver di ta le tu ke ta pwa de pwa ta o se kle to o ni era ole hi ne mo te era le ola ta po ta lo ba mi te mi ba ro di to la pwa pwa twa ta su ta sa o ta lo mo pwa te era le o pe pe ni ne da ka ba to lo le pa do mo a ta ni a ko ra ni waiver na waiver wi de alternative KEC a ta ki ka ni da ma se a ba ka de di to la pwa tuketa pwa de pwa ta usu klimi te one mo ero ole hi ne pado ma se ra mo no akora ne waiver wi de di to le ma ka yet te pya mo no le tuketa pwa de ta usu kle te one ero ole hi ne te lo te ero le ola ta pwa ta lo ba wi de da sudasa hi mo no ditole bwa kwa thata sudasa ini to urole oba mo tu ero ole tu hi ne te lo le wi de a waiver ne atani ora wala akoti tami ne pakole dd atani development disabilities mo no wi de kimi tami ne kd atani community assets for disability inclusion DD ne du apakhare ditole a waiver ne apakhare pwala akhunu dele ta pwa ma ditole sakhi pwala ta ta do thodola sakhi dele akhunu dele ta pwa ba ne atane pakora wala kaba shout le a program ne akol le DD mo no le kimi tami ne khe di ne du atane apakhare ditole pwala pwala ta osu kle ta ge wi de tu ke ta pwa mo no ti to le ma akasa ta ne ba ka ba kwa twa akasa ta ke le ba ta ka ka ba twa le ka ba kwa twa le hi cha ni myo ni ru pa sha le khe di de lo le wi de ta mi ta mi ne ka CAC mo no ata ne community alternative care ata ta ka ne du ba kha de ti to le ta sa pha du de le go mo ti to le pwa ta su ta sa na de le ho ti to le ta su ta sa na ni ti to ta su ta sa ni na de le ho ni du ka ba sha le a program pay ta ka de wi de limit to me to akora ni bi ni brain injury ta ne du abakha de di to le pwa akhunu ba do mo no akhunu ba do akhunu ba do ni a sha le ta ta kha te lo le wi de le ki ta kha du akora le ew elderly waiver a ta ne du di to le tu ke ta pwa le hu si ye ni pho kho ni a sha te lo wi de AC ne akala alternative care atani ru pwala akelo le do
ตตามาเสร็จคาลอบาสาดอดีตอนแล้วปวอลุปวอันนี้ว่าตามาเสร็จเลยเอซีเน่ตัวโอบาเลยเอ็มเอว่าเอ็มเอนี่เมดิคัลซิสเต็มอ่ะเนาะเอ็มเอนี่ดีตอนแล้วอินชูรันส์เลยปตมาเสร็จอ่ะเนาะดีตอนแล้วปวเนมีเอร์ชาวเอซีเน่ในอินชูรันส์เน่ตบักเกอเอ็มเอว่านี่ดูนะชาวเตลอร์เลยวินเน่ดีตอนแล้วเนมีเอร์ชาวเวฟเน่กับบ้านชาวดีเลยนี่ดีต่อเลยmain choice assessment มั้งแต่เนี่ยดีต่อพอ have view เลยตัวหิมอ่ะเนาะพอถ้าเกิดเลย have view เลยตัวหินเนี่ยเอาไว้ชาวนี่เลยตัวก็ได้ล่ะและตัวที่ดูได้ร้านนี้ what is CDCS มั้ง CDCS เนี่ยตัวเอร์ชาวนี่ตัวก็ว่า needs a waiver มั้งเนาะแม้แต่ประเทศก็เลย a waiver เนี่ยDDO วีเด็ก KDO CAC CACO BIO จานี่มีมั้งเนาะดีต่อเลยดาวเวอร์คาเลนี่ตู้เช่ามีวีมาตู้เอร์ดอตเลย CDCS เนี่ยตู้มาเตล้อแต่บางคนเลยเนี่ย CDCS นี่ดูเอาไว้เหตุตู้อควิเลมาตู้เอร์ดอกว่าถ้าตู้กระซ่าย่อจะเสร็จมั้งเนาะอาเกลอดีต่อเลยตู้ตัวโลปตู้ตัวโลปตัดตู้ตัดต่อและอาเกลอดีต่อและ PC agency บ้างเนาะและ PC agency นี่ตัวละครนี้โอราเวลดีต่อและดอมัวนี่กว่าถอยกระซ่าเดนี่บ้างอโมปานี่กว่าถอยพูดเดนี่บ้างจันนี่มีนี่โอมอนอ่ะ CDC institute ดีต่อและตัวกว่าถอยมาเสร็จตัวกระซ่าได้หรอมาซาตุนี่บ้าง CDC as we ได้ตัวเอร์มาตะก็และ PC agency นี่ก็จันนี่ได้หรอมอนอ่ะและวินนี่CDCS นี่ดูอาเกลอเลยดีต่อละตัวกวาดเว็บว่าตระกาเลยตัวน่ารันนี่มันเนาะตัวกวาดเว็บตีลมอ่ะอาเกลอดีต่อละอามาเนี่ยใจว่ากวาดเว็บมีแต่ไม่ว่าดอกโมอับปานี่เอร์กวาดเว็บพูดตามมีแต่ไม่ว่าดอกพูนี่เอร์ดอกโมปากวาดเว็บมีแต่ไม่ว่าดอกเลยดีต่อละตัวที่กระป๋องกับปานี่ปวเลตุนารามีโอนิมอนะเมื่อเอาไว้กว่าถ้วยและปวสาอกอนิมอเกมอนิคนนี้ซีดีซีเอสนี่ดูดีตอนละตาคุยตายานี่รอสอดเซลล์เวฟเยอะๆมอนะนี่ไปอีกคาดูอะไรนี่
ียไปอีกค่ะดูมาจากชาวซิติเซียสกันนี่แหละรออาจารย์ดักนี่ดูมาจากชาวมินนี่แหละนี่ปวดเลย medical system มีโอเนมอ่ะนะชาวซิติเซียสเตลอวินิคินิดมีเรียนเดือดกับบ้าโอเลเวเวอร์เซอร์วิสมันเนาะมาเก็บไปได้รันนี่ดีต่อเลยนะชาวบ้าโอเลเวเวอร์เซอร์วิสโซอาจารย์คิดค่ะกับบ้าโอเตมีดมีเรียนดีต่อเลยตูตากมาละล็อกคินิมาตูมาระตากมาตัวโอวามันเนาะแล้ววินเน่ตากมาเลยแกเราดีต่อเลยฟรอดนี่ดีต่อเลยนัลลี่อ๋อเลยอปวะวอมีจะมีปานี่ดีต่อเลยนัลล์อปโดจานิมยมันเนาะอาจารย์นี่มาจะมีปะวีเดลีมีจะมีเนดูลีมีจะมีเนดูดีต่อเลยใช้โปรเทคชั่นมีจะมีปานี่อาจารย์โปรเทคชั่นต่อโอ้บ่าอาเกลอเลยดีต่อเลยตู้ฮีเนมอดีต่อเลยตู้ตอลอเลยพัดโดนเลยปวดกวาดถอยอพุตาแต่กวาดถอยมุมนั่นน่ะว่าตู้เกต้าป้อนนี่ปวดกวาดถอยมุมนั่นน่ะว่าดีต่อเลยกระเรกระดูตู้ตอพลาดอาจารย์นิมโนเนดูตู้ชาวลอซิติซีเอสต์เนี่ยว่าเด็กยังมีเดมีเนดูดีต่อเลยตู้โอลอมตู้โอเลยอาเกลอดีต่อเลยนอร์สันโฮมอนอดีต่อเลยตู้โอลาตู้เกต้าปวดตาล้อมีเดมีว่าดอตู้โอเลดีต่อเลยฮีเล่ปวดกวาดถอยปวดสามมันเนาะดีต่อเลยตู้โอตันตาลอมยูเนดูซีดีซีเอสตู้ชาวตันนี่วะเนี่ยไปอีกจะคันเนี่ยมาจากตู้ซีดีซีเอสแล้วมาจากตู้ซีดีซีเอสแล้วเนี่ยดีต่อเลยปวดโอเลเวเวอร์แค่แล้วเนี่ยตู้เตะลอมมันเนาะwith all ages ดีต่อเลยปวดกอการเนี่ยตู้เตะล้อนะปะค่ะเลยอัตตาอันนี้อะไรปวดตบขาบ้างมั้งเนาะแล้วตอนนี้แต่ปวดกอการตู้เตะล้อ with all abilities ดีต่อเลยปวดตาสุดาซาตาสุดาซาอาศิกเตอร์อาบาบามีจะมีวันนี้อนาคตแต่พอแค่เรื่องนี้อาตุตีลอมันเนาะวีเดนดีต่อเรื่องเนื้อโอเวอร์ซีดีซีเอสนี่มามากแต่เรื่องนี้ license services can be used with CDCS นี่ดูนั่นมีเอ็ดดอมาตะก็เลยดีต่อเรื่อง license service นี่เนี่ยมันเนาะน่ะน่ะมาเรื่องเตล่ะดีต่อเลยนั่นมีแต่เอามาเลย license service เลยนั่นมาเตล่ะดีต่อเลยนั่นมีเอานะฮิปโปฮอปตัวมุตะก็กวาดแผลและปวดสาวอนี่นั่นมาเลย CDCS เต้มีแต่ไม่บาดนั่นมีเอาเลยปวดกว่าเลยดีต่อเลย license ตาลอนี่มั้งตูนี่บาดตามาเสตีล่ะเด็กเลยไปอีกคาดูจากพลาดวันนี้ดีต่อเลยตูมีเลยว่า CDCS นี่มั้งตูตูเลยตลอดพัฒน์เลยนี่ก็ตีเลยมั้งเนาะอาจารย์นี่ประกันเลยละเอเซอพอกโคเนาะประกันเลยละเอเซอพอกโควิดเลยประกันเลยตัดไลน์วิดเลยตัดไลน์มั้งเนาะและเอเซอพอกโคนี่ add in paper to higher staff อาจารย์นี่เกิดดีต่อเลยตูเอ็ดอตู้เอร์มาจอนยามอ่ตู้เอร์มาจอนยาแหละอโดนเนมอตู้ปวดซานี่ปวดกวาดแผลตัวโอวานี่ตู้เอร์มาลอเลจอนยาจอนยาเลจอนยาเลตู้เอร์ตู้เอร์นี่แหละปวดปวดกันแล้วกวาดแผลปวดสาวอนี่มออาจารย์ตะคันนี่อาจารย์ตะคันนี่มอตู้ลอเลซีรีส์เอสเจนี่เตล้อวิเดคีมีเดมินี่assistant technology again ni dito la po sa ni mo le po la da su da sa mi o da ga ni a lo ba we la tablet ni again lo dito la a computer la mo no we the a computer cc po ni de me ba a computer pad do we the a dito la a computer la again lo la adaptation to the computer ni dito la po la อันดูเนี่ยมาปวดเลยอัตุสูดเนี่ยว่าอัตเตอร์ดันบ้าบ้าจานเนี่ยมั้งเอรอตูคอมพิวเตอร์เนี่ยมั้งดีต่อเลยคอมพิวเตอร์ละสั่งสมเนาะคอมพิวเตอร์ละสั่งสมอันบ้าขาดปวดสาวอ่ะอันดับแรกเนี่ยตู้ป่วยเลยซีดีซีเอสเตล่ะ
with the buttons atane ditala puasa ni alo ba wa le ta ni mo no tu tu le tu tu da wa te lo de with the conference for parents adult ditala o apa de tu ke ta pwa ni mo no e awe du kwa thwa puasa mo no awe e do le tho le ditala e do te nya na pa a lo le ta su ta sa go ni mo tu le tho te lo phe phe i ni ditala pwa te pya ta lo o lo mo ba sa tu le tho ni dot ditala ta ni tu ka ba he che mo with the CDCS che ni pwa he le tu go te lo de with the key katakane adaptive recreation equipment ni akai lo le data le bwa sami otaga ni andone data le era le halo kwa mo era le halo kwa ba sa do akasa ni mara te te ba aho ni ka ba ola ta phota li la la sa sa ta kha mo no akasa le ha lo kwa le awe ta pyo lo ta a kho ne a lo ba wa le ta phota li la la sa sa ta kha ta ne myo ne tu sha lo ra wa la tu sha lo ra wa la cdc as te la we the autism society classes and camps a ta ne du ti to le a ta ke ne bwa ma la ta ko kha mo no ta ko kha ne tu ti to le bwa la while autism me on me autism ni ta sa ta kha mo no ta mi on ni tu let talk camp mo no camp ni le double the con ni the need of the block keen me double the con ni di ta le pwa pwa he double the call jan ni ala jan ni myo mo no ata ni tu di ta le pwa le ta sa mi on ni a do let talk ni a let talk le cdcs te lo mo no we de Carriage center classes and camps. Carriage center ni di tola a center le bwa ma se le bwa le ta osio kle te ki e go mo no di da da ka ni du classes ni di tola a we ta to lo da o mye mye la we ni camps ni le di tola a da ke ni ma le ta go ka mo no le bwa le ta osio kle ni te ki ni e do le to pe pe ni ni le le CDCS de la we de adaptive sports ni ti to le tage lo kwe tage lo kwe lam lo lo cha cha ma no ada da kan ni du amale cdcs te la ma no we the behavior dimensions di ai ni akela ti to le ta ni du ba kha de pwala akela le tala apwala di tala double.com ni tho bwa ga so bwa ga ta ni myo me mo le di tala a behavior o double.com ni akasama set de ni ba mo ta ni myo ni kabale thala ta ma lo lo sa sa mo no ada da khan ni la bwa he le cdcs te la with a cranial sacral therapy ni ditale pwa kubla le ta la la sa sa ta da kha ni le tu le te la ma ta ni ba kha re akhonu pwa ma bla lo la da kha ma no tu le tho le cdcs a che ni te la re we ni adaptation lesson di to le po e do po ti mo di to le po la ta su ta sa mi o ne a ka sa bo ti te ne ba mo no le a ta ni a ka sa bo ti te ne ba po ka ba ma se a mo a ta ni du tu le la adaptation lesson ni te la le we the a program ta kan ni du ka le boost up a chance to grow at any a program bi la ma no ta la pa pen ni tu le thot te la de we the di ta la extra laundry cost ni di ta la tu ka ba shu se ku se ka a ta le le bwa sa a go ni mo le bwa cdcs a che ni a ma se ra wa la a ma se ra wa la a shu se ku se ka we de shu talomi ba kha de puasa mo puasa shu kha le kha se go ne cdcs a chain ni na tu te la we de adapted replacement clothing le ba kha de se ku se ka le lo so so
เอาไว้มีโลนี่มาเนาะแต่ถ้าค้านี่นะป่วยแล้ว CDCS เตล่ะแคมป์นี่ดูดีตอนแรกตากูค้านี่มาป้อมมาแล้วเวลาเตียงมาเนาะแคมป์ตบแล้วค้านี่ดีตอนรอแล้วแคมป์มาจานี่มีมาเนาะตอนเพย์นี่ดูแคมป์แล้วบ้าขาดป่วยแล้วตาอุศุกลิตเกี่ยมาเนาะวีเดนฟิจิตส์แอร์คอนดิชเนอร์ดูกันลีคูวีเดน caregiver relief นี่ดูอับบาคาเดปวดเลือดปวดถ่วยปวดซานี่มั้งเนาะดับเบิลตะคอนี่อากาศาโอบิโอตาเดนี่บ้างมั้งเลดี้ตอนแรกเวเอร์โอบิโอตาเนี่ยนั่นมีตัวเลซีดีซีเอสเจตเตล่ะบางนึกคนเล่นซีดีซีเอสเจเนี่ยนั่นมีนั่นมีที่ปวดกากาเลเอร์มาสเตลเล่นก่อนนี่มั้งนั่นตัวเจ็บเพย์วีเดนนั่นแหละโอบิตต่อคิดต่อจานี่มั้งเนาะนั่นมาเตล่ะfitness program le abakare akela ditala aqua trailer fitness ni ditala de bra kho tu le gym ja ni myo ma no le la ta osu okay ye ga ma no we de he ga do alarm system installation ni tu le hi ni ma tu ga ba ditala a program la ปวดแค่นู่นเนี่ยต่อมาเนาะอาจารย์ตะขาเนี่ยปวดท่อเรานี่แหละตู้ก่อเตล่ะมาซาดิตอาจารย์ตะขาตู้ท่อบ่าวันนี้ดอลลาร์เนี่ยตู้ก็บ่าเห่หม้อและ CDCS ดูแต่เห่บ่ามาซา CDCS เจนี่มาเสร็จแล้วเลยตำรวจสามเนาะตำรวจสามเอาไว้แฮมบอร์นี่แหละตู้ดอลดิตอแล้วปวดจะกากาเลตุเตเนียเฮนูเนอัตโตมอเนาะตาต่อเราเววิเดคาเปคลินเนลันมีเอร์ชูคาเปเนตุเลซิติซิเอสเตลอจิมเมมเบอร์ชิพเลตุเอร์เลมาเลจิมบาสัดโดดิตาเลตุเอร์ตุเลเพอร์ซันเนอร์เทรนเนอร์เนดูกับบ้าโอลาอัตตาติซิคอนิพอคอมาเพอร์ซันเนอร์เทรนเนอร์ดูดิตาเลปัวและอัตโลบยามอัตโลบยาอามาเอ็กซ์ไซส์ดีเลยกับมาจัลเลตัลเลเลมอตูเลเลจิมเนมอเนาะตูเลเลตาเกลูกเวตาลอเนปวัลเลกับปะเลกับลูกเวจัลเลนี่อะกอราเลพาสเนเทรนเนอร์มอเนาะเลอัตาดูกับดีตอเลปวาซานี่ดูอัตากับโอเลดิซิคอนี่พอคมาตูมาเตลอมอเนาะวีเดอ educational books นี่ตะกุบักบักฮาเดตะกุบักุเตลีเลนมอนอตูปุยนี่เตลอชูวีสนี่ที่ตอนแรกอาจารย์นี่ดูตะโพตาลีละกับบักเอรามอที่ตอนแรกอโพตาตนอตาซาอาตะเลนี่ตะบอดคอนี่เอาไว้เอราอามอนเนาะดีตอนแรกชีวิตนี่ดูดีตอนแรกตัวตาพูดได้ลีตะคาแล้วอาปาและกอปุติภาษาดอกอาจารย์เนี่ยติภาพอะมั้งจานี่เนาะนี่ตัวอาจารย์เนี่ยป่วยติล้อเลยวิเดแฮนซากอลมอดิฟายเคนแฮนซากอลดูดีตอนแรกเลยย่อภาษาเลยย่อละเลียยอและยอและซูมอเนาะวีเดอากาศดีตอนแรกนอทอมโบนมีเอราบุนอทอมโบบาสมอร์เดฟายนี่ลอลอสสาววันยุ่มลอลอสสาวตะขามอเนาะตุบเวเตลอวีเดอาร์ตเทอราพีนี่ดีตอนแรกปวดสวยบัจจีมอเนาะปวดสวยบัจจีจานเนมยุ่นเนี่ยตุเลทอเตลอเด้วีเดอคอนเฟอเรนซ์ for parents and adults อาจารย์นี่แม่แกเนี่ยปัตเตวิลิมอเนาะดีตอนแรกตุเลทอละตามาโลตาลอและอโมปาวิเดตุกิตาปวามอเนาะตุเอรอมาโลอาทอและโดเนมอตุอโพเนตาสามีโอเนตุอโพตาสานิเอเกทอมนูและเนมอตุเอรอมาโลอาทอเนตุเลทอพะเพเนเนอกอราเวลาคอนเฟอเรนซ์ปอเนาะวิเดตาลอตะคาและตุเลเตรานิไฮแลนด์เฟรนด์ชิพคลับอะตานิดูอะมีลอและตาลอนิดิตอและตามาโลและตาลอพะเพเนเนมอตุเลทอเตลอเอจะคาดูตัวกระบาดตัวและ CDCS และ
มนุษย์ว่าเลยมั้งประเภทอีดูเดินใน home modification home modification นู่นเดี๋ยวเราตุ้ยเนี่ยมั้งเดี๋ยวเราปวดสามีอุ่นเนี่ยมั้งแล้วกับบ้าบอลกับบ้าบอลหินเนี่ยกับบ้าอักเรลเอาไว้มั้งอันนู้นเนี่ยลูที่ลูโน่ตาลนี่สิเดี๋ยวเราเอาไว้ก่อนนี่ตะเกียบเมียดอกกับบ้าบอลลูที่ลูโน่เอาไว้ไม่ได้ไม่ว่าดอกเดี๋ยวเราซิลินทรัคนี่ดูอักเรลเอาละมันนู่นละสระดิเอาไว้กระจอลปวาสามอ่ะเนาะและกระจอลปวาสาและดัลโลดัลโลตะคาวีเดตะคาหมออาจารย์ตะคาโดนเนมอนมีเอดซีลินทรัคเลนฮีนักนเดโกปูวีเดนมีเอดและดัลฮาลอนเนมออาจารย์นี่อะทรัคนี่ดูอะมาเซดาวะและอะจอบาปวาสาหมอเนาะอะจอบาปวาสาและดัลโลมีโคดูลอและดัลลูทิลูโนดัลโลหมออาจารย์นี่อะกอเลซีลินทรัควีเนรัมนี่ดูดิตอและและทอเลลอนยออะกอหมอเนาะและตะบอลคอตูมีทีละปวาฮีนี่หมอและปวาและอะฮาตะเตบากะบาละละกะบาละละกบัลเลเลกบัลนกบัจีบัลลีจันเนมิโนกบัจีเลวิเชจันเนมิโนเนมอเนาะกบัลโอบาวเลกรัมมออทอลอนยอลอเลวาซาโกวีเดออฟฟิศอิควิปเมนต์นี่ดิดอลละดิดอลละออฟฟิศอิควิปเมนต์นี่ลีเลจันเนมิเตเมบาดอเมทีจันเนคเฮดจันเนมิโนเนาะตุปวยเตลอWith a stroller, adaptive back, ne abaka de stroller ne di to le po la double de kone po chi apu ta pan ne mo no di to le na pan le apu pan ne te la wi ne nagaba chi lo mo adan ne ko le stroller adaptive back ne du le yo basa le yo la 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 so so mo no le yo le apret le po sa go moอาจารย์นี่อป่วยและ CDCS ได้ล่ะเด้วิธีฮีตาพีตามาตามาเส้นนี้ดีต่อและโฮมเมกเกอร์โฮมเมกเกอร์นี่อามาเส้นล่ะพอมีพอกระตูและป่วยออร่าก็ชูร่าก็วิธีกระเช้ากระเช้าฮีก่อนนี่ก็และโฮมเมกเกอร์มั้งเนาะวิธียาดสโนว์รีมูเวอร์ยาเนี่ยแกเราดีต่อและตู้แกรมมี่โอเนมอ่ะแกเราแบบค่ะเด็ดตู้ตู้กับแบบกระเช้ากระเช้าละตู้ฮีอะวอมิเตเมบาดอสโนเฮลอนเนมอตุกะบาทูสโนจันเนมยอนเนนัมมาเลซีดีซีเอสเนเตลอเลวีเนแมกเกนิปะเตราวิลีมอเนาะเพย์เพเรนท์เพย์สปาวส์เนอะโมอปามิเตเมบาดออดอมวาเนกวาทเวกะซาเตลอกวาทเวตะกะซาเนมอตะกะกวาทเวจันเนเตลอเลวีเดสวิมเทอราพีดูเลปอทีบาซาปอทีเนพอที่นี่อามาเซลเอาไว้ดาวสูคลีเอเกียก่อนเนาะอาจารย์ก็เลยสมเทอร์พีวิธีฮอร์สเทอร์พีนี่ดูแบบใครก็เต้เลดอกก็เต้ภาษาเลดอกก็เต้เลยพยศไม่ว่ามาเลดอกก็เต้เลยเอเกียเลยดาวสูคลีเอก่อนเนาะอาจารย์นี่นัดตัวเลสิติซีเอสเต้ละวิธีreplacement batteryและดิตอลดัลโลมิโคดัลโลมิโลบาดัลโลตูอโลบาดัลโลมิอตอนิเตลอสวินส์นี่ดูดิตอลปวามไปยกลอดูประกอบและดามอ๋อดันแกลอสวินส์นี่ตูป่วยเตลอวีเดไลเซนส์เซอร์วิสส์ไลเซนส์เซอร์วิสส์นี่ดูและตูโอบาซีดีซีเอสนี่ไลเซนส์เซอร์วิสส์นี่ตูนี่บ่าวและอินโฮมแฟมิลี่ซัพพอร์ตโปรแกรมลอมาเนาะin home family support มีเต็มไปด้วย ILS ILS DTH with a supported employment PCA with a nursing อาจารย์นี่ดูตัวมาเลย CDC สเตย์ลงมาเนาะ with a sensory therapy อาจารย์นี่ดูแบบใครอาจจะแค่เนี่ยว่าโอ้ละออทิสม์เนี่ยตัวเราเองมาเนาะอาจารย์นี่อาจจะพิลามาเสร็จว่าละอาจจะสอดเอาสู่คลินิกก่อนมาเนาะ with a training for parents และอโมบายเอร์และทอลตามาลุนี่แหละทอดเตล่ะ listening therapy อาจารย์นี่ดูกับบากันน่าระและแบบค่ะเด็กกับบากันน่าระและดาวสิโอเคก่อนมั้งเนาะวิธี social skill classes และดาวตุลูดาวล่ะ
ก็บาร์เรลอตาเล่ปวดดีเลยมั้งเนาะแต่นี่คลาสโอล่ะ with a waterproof mattress cover นี่แกล่ะล่ะที่ตอนแรกตูดาลอนมีโคอพอคนเนี่ยมาตูกับแอดอปปะล่ะพลาสติกเนี่ยมั้งเนาะแต่นี่นับไปเลยสิที่เอสเตล่ะมาสั่งเทอร์พีเอร์เลจีเนี่ย with a special diet นี่ดาดาอตาออลล่ะล่ะซะซะ wipes นี่ตูถ้วยดำมั้งเนาะและที่ตอนแรกถ้วยกระบาดทวารรันเนี่ยก็เลยวัดเนาะและดิตอนแรกตุกิตาปวามีเย่พอดีพอตามีเนี่ยตุบ่าวเมื่อเนาะได้ประตูวิเดเอสตาซิสามีโอเนตุกระบาดทวามอตุกระบาดทวาที่เนี่ยมาแล้วเนี่ยก็เลยวัดวิเดmileage best card นี่แกล้อแล้วCDC SJ เนี่ยตุบ่าวเตเลยดิตอนแรกตุนอกกาเลยภาษาอ่อนเนี่ยมันเนาะอาจารย์เนี่ยตู้เตล่ะวีเดอร์เบสคาร์ดเนี่ยเตล่ะสเปเชียลโอลิมปิกส์เนี่ยดูดิตอนแรกได้เงินลูกก็เลยกบับเปรย์ละมั้งเนาะแล้วได้เงินลูกก็เลยกบับเปรย์แล้วจะพอเลสเปเชียลก็มั้งเนาะแต่เนี่ยดิตอนแรกภาษาแต่เอาสูคลิมิตเนี่ยภาษามีโอภาษาดอกดิตอนแรกเอกสารเนี่ยเรียนลูกเวทคาคาบ้านเนี่ยมั้งเล็บเรียนเล็บตาเราเป็นอีกเดียวละวีเดอมอนิเตอร์วีเดอเซนต์เดวิดส์แอดเวนเจอร์โปรแกรมเนี่ยตอนนี้ดูตาเราละมั้งเนาะโปรแกรมโอราเวลเซนต์เดวิดส์ละตอนนี้เล็บท็อปเป็นอีกเดียวละวีเดอมิวสิกเทอราพีเนี่ยดีต่อเล็บตาตาวีมั้งตาตาวีมีแต่ไม่ไหวเราดีต่อเล็บปวดตีดามั้งเนาะและตอนนี้อามาสละตูแต่เอาสูคลีก็มั้งตอนนี้ก็เลยมิวสิกเทอราพีวีเดสเตฟานสเตฟานี่ดูดีตอนแรกตูแอดอกตูแอดอกเลยมาตากวาดทัวร์เลยตูภาษาเลยมั้งเนาะเลยปวดเลยกวาดทัวร์ภาษาเนี่ยก็เลยสเตฟานมั้งนั่นเลยตอนนี้โอ้ยังไงล่ะรอดีตอนแรกตาแค่เล็กแค่สิ่งนี้ตูได้เวลา CDC SJ ตีล่ะเนี่ยเพื่อดู CDCS กระไรกระโร CDCS พอย CDCS พอยในมาตากับอะไรอันนั้นวิจัยดูเซอร์ในที่ตอนแรกพอเห็นอยู่แล้วตัวหิมะเนาะและตาดังรู้กับตัวกว่าตัวตาตัวกว่าอาลามะเนาะกับตัวกว่าบัมดูคนละสระวันนี้กับเห็นดูตีนยาระเวลาพอสานี่เนวาเวเวอร์อาจจะเนวาเวเวอร์อันนี้เอาไว้กับเห็นตัวกว่ามะเนาะบัมดูคนละนี่ตัวมีเนวาเวเวอร์เนี่ยเอร์ชาวซีดีซีเอสเนวามะน้องอีเจนี่สั่งสักให้เลยตัวโอ้น้องอีคิรูมาตากับเลยสระที่ตอนแรกพอเลยเอร์นี่ซีดีซีเอสมะเนาะเกล้าเลยพอสาละเอรอนิซิติซีเอสเวสมีอันนอกิเตอร์ยูที่ตอนแรกภาษาเนี่ยมาก็สานบ้าบ้าอันดูเนี่ยมาภาษาเนี่ยพุทธะมีแต่ไม่ว่าเราภาษาเนี่ยแก่ละละพอละคนอยู่บ้านดูมีแต่ไม่ว่าเราพอละดัชโมอากาศตอนนี้บ้างมั้งจะเนี่ยมีรู้อโลบาเวลแมเนจเมนต์ปาร์ตี้เนี่ยพอจะกันเลยอามาเซลภาษาเนี่ยอโลบาเวลมั้งจะเนี่ยแกลอดีตอนละภาษาอากาศมาติมีแต่ไม่ว่าเราดีตอนละโอเทนตูมีแต่ไม่ว่าเรามูเรปามั้งจะเนี่ยมาเซลติละวิเดลูกาจะกันรู้เคสแมเนจเมนต์เวเวอร์เคสแมเนจเมนต์เนี่ยเอาไว้อามาเซลเอาไว้เลยดีตอนละCDC as ta masani ani badile ani awe ka masama na anagi je du fiscal agency atani du agency ta khale amasara wala di to la ka ba tu CDC as j di le mo na le wi ni akelo di to la payroll ni di to la ka ba he je tu di le mo na awe ni ka ba mara wala wi ni di to la atala กบันดีตามาเสร็จแล้ว MA นี่แหละเอาไว้กระตักกระตอกขั้นละมั้งนะกระตักกระตอกขั้นละบ้าขั้นเด็ดตอนแรกตู้เจอก็กบันเหตุจีเลยตัวนี้เอาไว้กับมาเสร็จแล้วล่ะวิธีการจะได้การรู้ support plan นะ support plan ในรูปแบบจะได้ละให้เราเวลา DHS มั้งนะเอาไว้นี่ให้มาเสร็จแล้วตัววินเนี่ยกับเอาไว้กับบ้านก็เราเวลา
ดอตนิสามอนดอตนิสาเลสิกิเซียสกอดีตอเลตุตาปัญญาองดามนุเลวินตุเอรตุสิกิเซียชีพเลเนปัวกะเฮตุกวานีกอราเลสปอร์พลานามอนอาตานีบาคาเดสิกิเซียสอพวลาเนเทอีตะคาดูอบาคาเดดีต่อแล้วพอแล้วมุดาโอลาตุบาวาเลสิดิซิเอสมานะแล้วตอนนี้เกลอแล้วพอสาก็สาเตลามีเตมีบาระดีต่อแล้วโอทินตูมีเตมีบาเนี่ยโมเรปาจานิมโยมานะแล้วเอาไว้ดูกับบาดูเตียนมันนู่นละสุดาแล้วตุกบ้ากว่าเธอละพอสานิมอตุกบ้าสมุระวาเลพอสาวะเอาไว้เอร็อกเกมันนู่นละเอาไว้เอร็อกมามันนู่นละวิดะเอาไว้ตาสุดตาสาก็มีแต่ไม่บาดตาอาการอาวมอเอาไว้เอดอมามันดูแลแค่เล่นนี่มันเนาะตุกบ้าปาตุปาตาเลอะบาคาเดปวาสาอากีเอก็วีเดคีมีแต่ไม่ดูตุป่วยตาพอดาลิแค่เล็กแค่เส้นนี่กบ้าอักเกรลซีดีซีเอสกระเทียบยานามันเนาะตุป่วยเลตาพอดาลิเต็มนู่นมันดูแลมั้งตุกบ้าป่วยเลอาตาเลอะเอาไว้เฮ้คุยละตู้ป่วยแล้วตาอ่ะก็เลย CTCS เฮ้คุยเนี่ย CTCS ต้องมาเสียใจแบบวีเดก็บากว่าทว่าแล้วตาโอเซอเคลียร์ตาบิดาเบลล์ภาษาก็วีเดตู้ก็บัตรละ a case manager ดอตันนี่เนี่ยคิดละวีเนี่ยที่ตอนแรกตันนี่เดบล้อเนี่ยอับบากาเดตู้เอร็อกเกทอมนูแลนเนี่ยตู้ก็บัตรต่อพลาแล้วตาเสกต่อบ้านละวีเดดีต่อแล้วตู้ตาช็อตเลยมีโอเนี่ยมันเนาะกับบัตรเดบิวต์ละตู้เคสแมเนจเจอร์ตู้ซัพพอร์ตแพลนตู้กับบัตรเดบิวต์มันเนาะวีเดดีต่อแล้วพอดูเฮเจตู้เนี่ยตู้อัดเลยตันนี่บ้างมั้งดูเนี่ยมันดีต่อแล้วพอดูเฮเจเลยพีซีเอเลยดอตันนี่จานี่ดูมันเนาะคิกละเนี่ยตู้ราวเลยคิกละพอคุณตันนี่บ้างมั้งคนนี้ดีต่อเลยคัตเตอรี่นี้ดีต่อเลยCDCS เนี่ยพอให้คุยเลยมั้งเลตตาตะขานี่ตู้เจตุลอเลยไปไปอีเต้วิเดเลทอดามาลุนี่ตู้เจตุลอเลยไปไปอีเต้มีแต่ไม่ว่าเราตู้เลรอมาละเลมาเลเลจิมเนี่ยวะเนาะตู้บ่าวเลเจตุลอเลยไปไปอีเต้เนี่ยมั้งโอ้มั้งเลตู้ราวเลเจอัดเลเลคาร์โกรีตะคาตะคานี่ตันนี่บ้าคนนี้มาตุกบ้าปอดทรามานะและปัวและสปอร์ตแพลนเนอร์ปัวเฮดก็ตุกนี่มาตุกบ้าตุกว่าละลอติติมานะวีเดนักบ้ามาตะกอร่าเวลเฟสกับเอเจนซี่นี่อาจารย์นี่เอเจนซี่และมาเซร่าเวลอมานี่ตุกบ้าจามานะและดอตันดีไซน์นี่กับบ้าตุกมันดูแลนี่มาละเอาวันนี้มาเซร่าเวลวีเดรีวิวสเปนดิ้งมันดีอาเกลอเลตูกบ้ากว่าราเวลมอดอตลาดลานิมอนะตูบ้าเวลจีทัทเลนิกบ้ากว่าทัลวีเดตูกบ้าสั่งไทม์คัทไทม์คันิตูกบ้าเช็มีมอนะเราไปอีเดอร์บ้าคาเดกบ้าเดียร์เวลดีต่อเลปวนิซิดิซิอัสตามาเซนิดีต่อเลตัชตัวเอร็อตตาชอตเลมิโอเนี่ยมากรณีดันดัมส์เนี่ยปุ๊กวีอัตตาสีอาจารย์เนี่ยมาตัวดอปลาดันเนี่ยว่ามันอ่ะวีเดเล็กที่ตะคารุกับบ้านิมูดาลามแอนไลเซนสเตฟานมันอ่ะที่ตอนแรกตัวเนี่ยว่าดามาเซนเนี่ยแกเราที่ตอนแรกไลเซนตัววันนี้ตัวกับบ้านิมูดาล์วีเดที่ตอนแรกภาษาเนี่ยทว่าดัสาฮีเนี่ยมีแต่ไม่ว่าเราที่ตอนแรกตัวจะตัวซีดีซีเอสจีเนี่ยตัวกับบ้านดูเตียนเวฟเฟอร์เคสแมเนจเมนต์มันอ่ะและวีเดที่ตอนแรกอับบาคาเดมูเรอปามันอ่ะมูเรอปาเอร์กวาทเวปุตตามีดเมบาร์ดิตอลเลอมาเอร์กวาทเววาจานิมิโอเน่กับบาริเตียร์เรมนูลาสระอุราเวลาดิตอลเลซิดิซิอาเซเฮตูนารีเนมอตุกับบาตุเลติอิจัลมันอ่ะตูอาเดนีบามันอ่ะวีเรอับบาคาเดตูเนบาเจลซิดิซิอาสเนมออาจานีตุกับบา
เดี๋ยวนี้ดูปะตุกบามาทักส์มาเนาะตุกบ้าทอพลันเลยพดลเลยตุนีบาจีทัดเทนีวีเดตุกบ้าติญญาเราเวเลดีตอนเลยตุนีบาจีนี่ดูอาจารย์นี่ก็เลยบาดลมันเลยตุ medical insurance มาเนาะก็บาเฮราโคฟิกโอมีเดมีบาร์ดีตอนเลยบาคาเดจัลอันนี้บาตามาสลาบาคาเดตุนีบาจีมาเนาะอดูนี่ดีตอนเลยพดมาเซมีว่าพูดมีเดมีบาร์ดีตอนเลยตุอันนี้บัดซีจะทะเลหัวทุนนี้บ้าเวลาตาออตามาเสียจานิมีนิวนะที่ตอนแรกตอนนี้ทะเลบาดูรักโอลาหัวทุกบัดที่เนี่ยเว้ยเล่พี่จะคาดูอับบาคาเร่เคสแมเนเจอร์มูดามอนะเคสแมเนเจอร์นี่อะมูดามันนู่โอลาและเคสแมเนเจอร์ดูเอาไว้กระเทียบยาตูมอเนาะกระเทียบยาตูละกบ้าออทอซิติซีเอสติละเอาไว้อักก็ฟอลเลตูโอวินเนกระเทียบยาดาวละเทรนเนเนอะแกละละเอาไว้กระเทียบยาตูละซิติซีเอสเนมันูเลลลอติติมอเนาะเอาไว้กระเทียบยาตูเววินเนเอาไว้กมาเซตูเวดีตอนแรกตุเอร์เกทอเลปวาซาอ่อนนี่มอดอตันี่กันนี่ตุเอร์เกทอมันอยู่แล้วเนี่ยเอาไว้กระเหตุก็เลยตุมอเนาะวินนี่วินนี่เอาไว้กระเหตุกว่าเราละมาจานี่ก็มาเสร็จตุละซีดีซีเอชเลยมอเนาะดับบลูคอนี่ปวาซานี่ก็สามารถดับบลูคอนดูตมุตก็อโมปะตุเกตาปะตะกาตะกามอเนาะและมาตากมาเซมาตามาตาเนกับวัดทวเลซิติซีเอสเลมอนเนาะเอาไว้ก็เหตุกว่าไว้วีเดเอาไว้ก็กว่าว่าเวลาที่ตอนเลตุเอร์เกทอมันดูแลที่ตอนเลดอตันนีซาคนเนี่ยเอาไว้ก็กว่าวีเดเอาไว้กรณีดูเอาไว้ก็เหตุข่อยมอนเนาะวีเดเอาไว้ก็เหตุละจ้าจะเลจะมาเสร็จจากที่ดักรอวินิจตอลที่ตอลตุลว่าจะมาเสร็จมันดูมันตานี่มันเนาะเอาไว้ติเนี่ยเนี่ยเหตุจากที่ดักรอละวีเดวีเดเอาไว้กมาเสร็จตุลกมาเสร็จตุลก็ฟูวินิเอาไว้มันดูแลสระเอาไว้เอรามาสระเวลาตูตาเอาสุขเลี้ยงก็ตาบิดาเบลก็มโนอาจารย์นี่เอาไว้กระเหตุทอดเวลาอามาดีละมโนวีเดบาคาร์ตูตูเจอก็ดูเอาไว้กัมมาระเวลาควอเรลินเนตเตล่าเตล่าดับลองมโนเตล่าดับลองนี่เอาไว้ก็กอดตูวีเนเอาไว้กระตุกว่าเวตุมาตาดีเลยเจเลยก็ตุมาระวิริมบางานี่มโนเอาไว้ก็กอดตูก็วีเนเอาไว้ก็กอดเธอตูอันบาคาร์เดติตอนเลคเคสแมเนเจอร์มูดาวมโนและพยาธิการีแบคคาเรียสปอร์ตแพลนเนอร์สปอร์ตแพลนเนอร์มูดามอนะสปอร์ตแพลนเนอร์มูดานี่มันดูโอละสำหรับสปอร์ตแพลนเนอร์มาตาละเอาไว้จะการูเฮลเลดีเอชส์มอนะอัพโหลดเลสโอราเวลเลสเดฟเคเลดีเอชส์โอวินเนอเวเนอมาเซราเวลเลดีตอละกวยราเวลเลสซีดีซีเอสแพลนเนอร์ตัวนี้จะเอามาเนาะตัวเอร์ดอกเกลอราเวลเลมันดูแลเนี่ยเอาไว้กวนนอนี่แหละตัวบอวินิจิตอลปวสานิเอร์เกมันนูละเอร์ตูตูเอร์ตูเจลสิกิสิอาจจะตาเลนิเนเอาเวก็ควรนอนิเลตูกอมันเนาะวินิจิตอลเอาเวนิอามาเซราเวเลจิตอลตูเอร์ตูเอร์ตาชาร์ดเลนิโอเนมอโดเนตูมาราเวเลดอตมิซาวิลีบาสตาร์ตูเอร์ชาร์ดเลกันได้เกมันเนาะตูเอร์ชาร์ดเลกันได้เกมเนตูก็บอกเลยสปอร์ตแพลนเอาเวนิอามูดาอูราเวลากัมมาเซราเวเลตูเอร์บอดีเลมันเนาะบาสตาร์เมกันนี่ประเดี๋ยววิลีอัตโตเตสิอปูกูรูตูชาร์ดเลตันนี่บาบาสตาร์ดีตอเลเลกิชูตูเอร์ชาร์ดเลกันได้เกมเนมันเนาะตูเอร์ดูเตียสปอร์ตแพลนเตล่ะ
สภาพพลันนี่เอาไว้มาเสียระดับเทวะเอาไว้มาเสียระดับเทวะรูมนุโอเลสระดิตลอตู้บ่าวเวจีทะเลทะเลนี่เอาไว้มาเสียดนี่บ้ามโนตอนนี้เอบักฮาร์ปวัสสามีตมีวาระปวามุดาโอรานี่มโนกับบ้ากระเตกระตอราเวลวินเนดิตลอเอาไว้ตมีมูราเวลตู้ตู้เอร็อกเอร่าตะคักคันนี่มโนกบามาดีเลยเนี่ยเว้ยทำมาเสบอดูนี่มันเนาะตู้เอร์เราเลยตู้ปวดสาเล็ดทอลล์ตะกุกฮะแคมมันเนาะอันนี้ตู้เอร์เราแกทอนี่ตู้กบ้ากระเตกกระตอตู้กระซาลมันเนาะเอาไว้ตะปอนนี่เลยคำตาลบ้าเอาไว้ตะกระตะกระตอบ้ามันเนาะเลดี้ตอเลยตู้กบามาเสบเอาไว้ตู้ตาลวินีดีตอลเอาไว้ทำมาเสบเอาไว้ละสตาฟตาเสกตอมันเนาะดีตอเลยปวดเลยกวาดถ้วยปวดซาตาเสกตอเนี่ยเว้ยตะกว่าเทวามอตานีเอบาคาเดปวาสามีเตมีบาระปวามูดาโอราเวลามะเนาะตุกะบาตุกะบาซุปเปอร์ไวส์ตุกะซาเนาะและเพย์อีดูอะบาคาเดฟิสคัลแมเนจเมนต์อะตานีดูเอเจนซี่และมาซอลามมาเสร็จแล้วสิ่งที่เสียสักก้อนเนาะเอาไว้มาเสร็จตีดามินูแล้วสุดแล้วขอที่จะมีเนี่ยเอาไว้กวาดทัวร์แล้วbackground check นี่เอาไว้ที่ตอนแรกปวดแล้วกับบ้ากวาดทัวร์ปวดสั่นนี่มันเนาะเอาไว้กับบ้ากวาดแล้วเวลาปวดนี่ไอ้อาจารย์นี่มีเนี่ยมันเนาะปวดมาแล้ว background check เลยตัวก็เตะละวินเนี่ยที่ตอนแรกตัวกบกวาดเลยปวดซาเนี่ยมันเนาะที่ต่อปวดอาการตู้กวาดถอยตันนี่แบบนี้ที่ต่อเลยฟิสก์เอเจนซี่เนี่ยเอาไว้กวาดกวาดถอยเลยตู้ก็ตีละวันนี้เอาไว้ handle payroll นี่ที่ต่อเลยตู้กบานี่จีเอ็กวอนเนี่ยมันเนาะเอาไว้กับมาเอาวันนี้ที่ต่อเลยตู้กบตัวละวันละ CTCS เลยวันนี้ตัวตัวบ้าเวลสิ่งที่ SG เอากรณีมันเนาะเอาไว้เชื่อกระกิตากระกิตาก็เข้าเลยละmedical assistant โอ้วันนี้เอาไว้อำมาตย์ตัวเลยก็มาเสร็จปัจจัยดูกระตัวเอาไว้เลยดอกต้นนี้สักก็มันเนาะวันนี้ดีต่อเลยดีต่อเลยตัวกระบะตู้ตู้เราเวลาค่ะค่ะเลยแบบค่ะเลย CDCS นี่มันเนาะเอาไว้เฮียเราเวลาตัวก็เลยดีต่อเลยดีต่อเลยตาพูดได้เลยพอดูเหตุขึ้นเนี่ยมันเนาะเอาไว้เหตุอะไรละเหตุจริงแล้วตัวก็เตะละวันเดียวเอาไว้ monitor spending เนี่ยเอาไว้ก็กวาดถอยได้เวลาตู้ตลาดเนี่ยมันตู้บาดเจ็บทั้งละเนาะเอาไว้วันเดียวก็เชื่อแล้วตัวตลาดดับเบิลตู้กับบ้านนี่ได้เวลาตู้เจ็บทั้งทั้งละมันเนาะแล้วบ้านเขาได้CDCS ขอรับตู้กับบ้านเตียงละดอตันนี่จานี่ตู้กันนี่ว่าเธอละวีเดดอตตลาเนี่ยเอเจนซี่เนี่ยก็เชื่อตู้ละตลาเนี่ยตู้ว่าเธอเลยเนี่ยตู้กับบ้าเนี่ยมันเนาะวีเนี่ยอัตตาเนี่ยเอาไว้ก็เชื่อละตู้ก็วีเนี่ยก็เชื่อละตู้เคสแมเนจเจอร์ก็ตลาดับล้อเพย์จะขายหรือบ้าขายเนี่ยดีต่อเลยตัวเอรามา CDCS เนี่ยมั้งเนาะและ CDCS a process เนี่ยมาตันดีละCDCS เนี่ยตัวเอรามี CDCS ตามมาเสร็จดู a case manager waiver case manager มั้งเนาะจะให้อุตกรณ์เลยตัวโอวิ่งเนี่ยจะให้ซ้อนี่เลยตัวโอแล้วก็รันใน orientation package มั้งเนาะอันนี้อาจารย์เนี่ยดูบ้าขายได้ดีต่อเลย CDCS เนี่ยมันนี่มาตันตัวเอรามตู้เจลแบบแผ่นเตี๋ยแบบแผ่นเตี๋ยมันเนาะเอาไว้แต่ให้แต่ตะกอนละตู้วีเดอเอาไว้ก็ว่าเราเวลาดีต่อละตู้ภาษาดีสิอันนี้ตันนี่ยามันเนาะวีเนเอาไว้อันก็แต่ตะกอนละสิ่งที่สิ่งที่ coordinator วาเลมูราโอลาวาเลมูราโอลาสิ่งที่สิ่งที่สกามันเนาะวีเดด้วยเนี่ยพอสามีตัวนี้ก็เลยที่ตอนแรกพอเริ่มมือดาวล่ะ CTCS เนี่ยกับบ้านเท่าไหร่เวลาจากหมู่ตู้กับบ้านกว่าจากหมู่บ้านเนาะพอสามีตัวนี้ก็เลยที่ตอนแรกพอมือดาวล่ะพอสามีกับบ้านเล็กเท่าไหร่ตามมาดูแลกว่าจากหมู่ด้วยเนี่ยพอสามีตัวนี้ก็เลยที่ตอนแรกพอเล็กกว่าเท่าพอสามี
กับบ้าเรฟิสกัลแมเนจเมนต์เอเจนซี่เนี่ยอาจารย์เนี่ยเอเจนซี่ละอามาเสวะละตุเจดีเลยมั้งเนาะแล้ววันนี้ดีต่อละเอาเองก็มาเสร็จแล้วเจ้าก็เอเจนซี่นี่ตุกับบ้าเรียดเอาไว้แล้ววีเดสปอร์ตแพลนเลยแล้วตุกับบ้าเรียดเอาไว้เนาะวีเดปอสามีเดไม่ว่าเราปอลละกว่าเธอปอสามีกับบ้าก็แล้วดอทนี่ subsidy สิ่งสกอเลยมั้งเนาะอาจารย์นี่ตุกับบ้าก็แล้ว support planner วีเนี่ยจะเรียกว่าคัลเลคเซนี่กับบ้าเฮียเราไว้แล้ววีเวอร์ case manager วีเนี่ย case manager นี่อากว่ามั้งเนาะแล้วกว่าวีเนี่ยคัลเลคเซนี่เอาไว้กับเฮียเราไว้แล้ว coordinator วีเนี่ย coordinator มีดูโลวานี่วีเวอร์ case manager นี่เชื่อSAS in a service agreement, no? I want to show that Ramsey County, the service agreement in Ramsey County. Okay, pay the cadu a baka de, dito la tu.CDC as ma tu add on ma renew ne tu tu ba den ni we le lak hit den ni ne tu ka ba satu di le ma no ta ne du a ma di le anagita ne du assessment ne di ta po have you le tu hi ma no po have you le tu hi ka ba he anagiki duและดอทนิซาดอทนิซาอกอนเนอันนี้ว่าเจแท้ๆแล้วเนพอดูกันมาเสร็จก็อันนั้นกิตเนี่ยตัวกับบ้าที่เราเวลา support planner นะ support planner เนี่ยพอได้กันแล้วมาเสร็จแล้วก็เนาะเราเวลาตัวเดนิซากับบ้าตัวดีเลยตัวเอร์ตัวดีเลยนี่มั้งเนาะพอได้กันแล้วก็เนี่ยตัวก็อาจารย์เนี่ยก็เลย support planner อันนั้นกิลุยวันนี้ support planner ช่วยได้กี่ตักลูกเล็ก case manager วันนี้ case manager เนี่ยเอาไว้กวาดเวคเลยวันนี้เอาไว้ก็ช่วยได้กี่ตักลูกเล็กเอาไว้ supervisor วันนี้อันนั้นกิเย่และกวาดเลยตัวลูกเนี่ยมั้งแต่แค่เล็กแค่สิ่งนี้พวกกษัตริย์ก็ได้กี่ตระกี่ตระก็เลยตัวมันเนาะตัวโอวีเดเอเจนซี่โอวีเดซัพพอร์ตแพลนเนอร์โอมันเนาะและเพื่อนนี่เคสแมเนจเจอร์นี่ก็เต็มใจก็และพอดูตัวโลมันนู่นโอเลยมีแต่ไม่ว่าเราแพนเดนนี่อัดตัวโลดีบ้างมีแต่ไม่ว่าเราดีนายดูตัวโลลงว่าอาจารย์นิมยมันเนาะอาจารย์นิพกษ์เชลล์วันนี้คู่นี่เอาไว้ก็กว่าทั้งโลกดอทนิซาบัจจามันเนาะวอร์กชีนี่เอกลลละอาจารย์นิคุยเนาะค่ะเลยดอทนิซาตุกตุเพลมันเนาะและตลอดมันนู่นและโปรแกรมมันนู่นและ service มันนู่นโลและคะและคะเซมันเนาะอาจารย์นี่ worksheet นี่บอกกว่าอ๋อวิธีอันนั้นอีนุ่ยอันนั้นอีนุ่ยดูอาจารย์นี่มันนู่นและสระและนักบัญชีก็ได้เกลือตากีตากลัวและตลาดดมล้อและเอเจนซี่นี่ก็ชนะเลยมันเนาะนักตุ้ยตลาดเทเลนี่บอกก็ชนะตัวก็วิธีวีเดเตล่าดับเบิลเตล่าดับเบิลนี่มั้งเนาะเอาไว้นักบ้ารีวิวนี่นักบ้ากวาดไว้ก็ได้กี่มั้งเนาะนักตู้ดีเลนตู้ด่าจ่าเดลเลออาเดลเลอจานี่มั้งเนาะแล้ววีเนตล่าดับเบิลดูเนี่ยนี่ว่าตากีตากลูกเฮลล์ละเอเจนซี่นี่เอาไว้ก็เชนนะตากีตากลูกตล่าดับเบิลเลยนักตู้บาจีเทเลวีเดเตล่าดับเบิลเตล่าดับเบิลดูตู้กับบ้ากว่ากันได้กี่มโนและตู้ตู้อาจจะเลอะจะเลอะจะนิมยร์ Write in your CDCS plan ไปในกระบะกว่า CDCS plan ในตู้กระบะกว่าดีเลยมโนเลเพอีดูปะเดระเวลานมีเอร์กว่านั่นละ plan มโนที่ตั้งละพลันและดอทนิซาก็ติดต่อและอาจารย์นี่กับบ้านเดลละเกลอติดต่อและกับบ้านเกลอและปูมันเนาะติดต่อและกับบ้านเดลละสตอรี่และนักบ้านเจ็บยา
จากเด็กๆลูกหลานติดติดแล้วภาษาอวันเนี่ยเอเกจันละนักบัตรเดบิวต์แล้วภาษานี้มันตันละแล้ววินเนี่ยอวัยวะตามมาเสมอนู่นละอันโดนเนี่ยมันเนาะแล้วอวัยหักกษัตริย์อ่ะล็อกขี้อัดเลยอ่ะเส้นหักกษัตริย์อ่ะมีแต่ไม่บานเดียดตอนแล้วแต่พูดได้เลยละซ้อซ้อลูกและอวัยวะอ่ะมีแต่ไม่บานเราแล้วพอได้ได้ดันนี่ว่าเอาไว้ก็ช่วยก็ช่วยให้เนมากระซ่าดับบ้าว่าและกระซ่าออดันนี่ว่าจะนิมยมเนาะวันนี้เอาไว้มีดันเองมันก็คนนี้มีเนี่ยลูกว่าตามมาเสียลูกที่ลูกโนวันนี้ตู้ลูกที่ตันหรอที่ตอนแรกมันก็ปัตเตระเนี่ยหมอลูที่ตาลอเนี่ยตาลอสิตเลเลปวาสาอโกเนี่ยยี่ทอยี่ทอเนี่ยปวากวาดเนี่ยมาจะไปเลยว่าหมอเนาะและที่ตอนแล้ววินเนี่ยวินเนี่ยเจ้ากูเสกจ้าอากาศกูเตียอากาศนาคู่ก็อากาศเทียมีแต่ไม่บาดที่ต่ออาบัคฮาร์ตัสุตัสารูallergies เนี่ยที่ต่อเลยต่อตอแล้วตะไคร้เลยเอาไว้ก็โอ้วกติกาต่อแล้วตะไคร้เลยเอาไว้ก็โอ้วและอัทบาตาสาเหี้ยบล้ออาตเลยอ่ะจะเนี่ยมีมันเนาะและอาบัคฮาร์มันจะนี่ดูอาบัคฮาร์มันจะ health นี่อาบัคาร์อัตตาดาสามอเนาะและที่ต่อเลยอัตตาสิตเลยอัตตาสัตเลยอัตตาผู้อ่ะและที่ต่อเลยอากาศาบาดูบาซาและจานิมโยมเนาะอาจารย์นี่ก็มาดูเตียหุ่นในที่ต่อเลยตู้ตะกั่วช่วยบ้านนี่ภาษาเนี่ยมอที่ต่อเลยปวากบะเนี่ยคุยอาจารย์นิมยมเนาะอาตาโออาทิตย์ตอนเลยตู้กวาดถ้วยตู้ตะกวาดถ้วยปวาสาบานี่เอาไว้นี่ต่อบ้านมีบ้านต่อบ้านทีบ้านและทิตย์ตอนเลยปวาตู้ตะกวาดถ้วยปวาสาบานี่เอาไว้นี่ปวาให้หูเอาไว้เจจานิมยมเนาะและตู้ก็ว่าเดี๋ยวเราจะที่หมอกวาดถ้วยละปวากวาดถ้วยละมีต้นเนี่ยเอาไว้นี่ดับบิดาเบ็ดโอเลเวก็ว่ามันเนาะจะนิมอยู่กับบาดอพลาอ๋อวินเนติตอเลเวตมุตก็โอ้ว่ามีแต่ไม่บาดอเวฮิโปฮอปโอ้ว่ามีแต่ไม่บาดอเวลูบาดามาเซมินุมาตานิตาเบียลลอติติเวก็เนาะ behavior ติตอเลภาษาเนเว behavior โอ้ว่า behavior นี้ติตอเลso da mi te mi ba do thu da we tho da we cha ni myo mo no win te mi ba do ma ma te pha da phu ta li le hi cha ni myo ne ko le behavior we ne communication at the what data ba ni te ba we lo a great a mi te mi ba do le a we a do le ha le ta lo phe le a do ma ra mi nu le we ne a weและฮาเลตัมปลอกษัตริย์และวินีเอาไว้ตมุตกอโอาและวินีดีต่อละตาลอและเอาไว้เอรและฮาโลอาโอาวินีเอาไว้และกษัตริย์บาอาจารย์นิมยนิมานะอาจารย์นิมกับบาเตปยาและแค่และแค่สิลลอติตีและนมิเตปยาอาทอวินีนมิเตปยาลลอติตีนี่ปวามาเซเกี่ยวกับบาเตมานะแพย์ตะคายดูอบาฮาร์เดนโกลไรเดนโกลส์เนี่ยตับเป็นโยมเนาะตับเป็นโยนะก็ป้าก็นอนตับเป็นโยและปวาซาก็มันเนาะและปวาซาเนี่ยเราแก่ท่อและตับเป็นโยเอาไว้กับซาก็ติมีจะมีบาร์ดที่ตัวและปวาและเตระตัดตีบาเตระตับบ้าบาจานิมโยนี่หรือมันเนาะฮิปโปฮอปมาเซติล่ะและตับเป็นโยนี่ตุกป้าก็นอนกันล่ะและอาจารย์นี่ดูนะก็ป้าสมมติเลยมันดูและสุดาและภาษาเนี่ยกับบ้าอุ่นและอเกกระแจมอ่ะเนาะกับบ้าแกทอและเอาไว้เอาก็อเกกระแจนี่มาเซตีรามนูออลาอาจารย์นี่ดูนักบ้าสมุราเวลานักบ้าสมุราเวลาจากเกกอมนูออลเลยมอ่ะเนาะจากเกกอมนูออลเลยวีเดจากเกกอมนูออลเลยเอาไว้เอาก็เลยมอ่ะเนาะวีเนี่ยเอาไว้ในตาปัญญาโอลีภาษาเลดกบาลเลดูเลตาปัญญาอกรในกอเลเอาไว้อกรมออาจารย์ตาก็ตาเขมันดูโอเลอาจารย์ตากบาสมัวเนาะแล้ววินเนกบาปาตาปัญญาละ
อโลบาตามาเสลอเวกัสาก็มอเนาะวีเดวีเดกมาเซมเต็มนูโอเลยเอาไว้เอาก่อนเลยกับบ้านเลดูเลยเอาไว้ตาปัญญาก่อนนี่มั้งเนาะกับบ้านมาเสตีรามนูโอเลยวันนี้เอาไว้อโลบาไว้ละตามาเสวิเดตเทอราพีสเนี่ยดีต่อเลยกูทเวกวาดเวปวักกวาดเวปวามาบลาลอตานี่มั้งเนาะมนูโอเลยวันนี้เอาไว้เอรอกเกทอมนูโอเลยวันนี้ปวามาเสตีดีเลยมั้งเนาะกับบ้านเลดูเลยตาปัญญานี่เอาก่อนนี่กับบ้านกวนเอาเข้าไว้พี่ตะคาดูนมีอะไรกวนหนอนี่มั้งนักกวนหนอมันอุติแล้วและตอนตอนนี้สาก่อนนี่มั้งแล้วตอนนี้นักบ้านเตียนยาระเวลาพอดูเหตุควยละนักตู้เตียนมันดูแลมั้งนั่นแล้วนมีตู้ซีดีซีเอสนี่มั้งนักบ้านดูแลแผลแผลเตียนแล้วนี่นักบ้านดูเตียนยาเวรวีเดย์นักบ้านเตียนยาระเวลาพอดูเหตุควยนี่มันดูแลนี่นักบ้านเตียนยามั้งเนาะบางดูคนละสุรละพอดูนี่เหตุจากที่ดักรู้ละรัมซีคังที่มั้งเนาะแล้ววีเนเอาไว้เหตุระเวลาดีต่อละจาลจาเลตุตูราดเนบาจาเลตุปุยราดเนบาเนี่ยมันเนาะกว่าดอกพลาดเอาไว้เนี่ยโคดนักบัตเตียร่าตาตะขามันเนาะและนมีตุซิติเซียสในนักบัตเตียร์ละนักตุเลตาลอบพะเพนิกเตนักตุเลตาลอบพะเพนิกเตนักปุยตาโพตาลีเพลตะขาเตนักปุยตาโพตาลีเพลอีตะขาเตจานิมยนักบัตเตียร์มันเนาะและเพื่อีตะคาดูจะพูดอะไรไว้ได้จะเล่าพดูได้ให้คุยว่ามั้งเนาะและที่ตอนแรกน่ะโอ้บ้าเลยน่ะตู้บ้าเลย CDCS นี่ที่ตอนแรกเพื่อีตะคาเนี่ยดูพดูได้ให้คุยและตู้ว่าอันนู้นอีตะคาดูที่ตอนแรกจะพูดอะไรเหรอพัดดูเลสเตจเฮนี่มั้งเนาะตอนนี้วัดซีดีซีเอสเนี่ยจะเห็นว่าแล้วตัพพอตันลีเลเมดิเคอร์เฮนี่ซีดีซีเอสเนี่ยจะเห็นว่ามีแต่ไม่ว่าเราreliable third party นี่ดูอะคอมเนี่ยนี่ดูเอาไว้ในแบบของ insurance company แล้วมั้งเนาะและ insurance company อะตาแล้วเฮมาเซนี่มั้งเนาะซีดีซีเอสเนี่ยจะเห็นว่าวีเดอตอนนี้อับปาราเวลตะกุปะกุเตมีแต่ไม่ว่าเราดีตลอดตามมาโลดาตะขามอเนาะตอนนี้ปาราเวลและอภูกระเดือดอภูกระเดือดกับบ้านอับปาราเวลดีตลอดตู้อินชูรันซ์มีเห็นไหมซีดีซีเอสจะเห็นว่าตอนนี้ละแล้ววีเดคิมีแต่ไม่รู้travel ดีต่อเลยตู้เลยฮัลโหลกว่ามีแต่ไม่ว่าเนาะตู้โอราเวลโฮเทลปูมีแต่ไม่ว่าเราตู้ปุยออปุยออดาจะนิมยูในซีดีซีเอสจะเห็นว่าเนาะวันนี้วีเดอับบาคาเดดีต่อเลยตู้บ้าเวลตาโพตาลีมีแต่ไม่ว่าเราตู้ปุยบ้าเวลอาจารย์พอตาลีแค่เล็กเล็กตู้ก็มันเนาะตั้มมาเสร็จแล้วพอสาวก็บ้าตั้มมาเสร็จแล้วพอเนี่ยบ้าเวลาซีดีซีเอสปันเนี่ยซีดีซีเอสจะเห็นคุยบ้าคนละตู้ระดับมีมีแค่เล็กแค่เส้นนี้ก็บ้ากรแล้วแล้วพอสาวมันเนาะเอาไว้อังวอเอาไว้ลูกบ้าไว้มันดูแลไว้ก็บ้าตู้ระมันดูแลแค่เล็กแค่เส้นนี้เนาะบ้าขาดเอาไว้อังวอแล้ววีเดservices and goods that are diversion record อะแกลอดิตาเลตูตูบาเวลตาโพตาลีเลอบาคาเดปโยปวยซาอกอมเนาะมาปโยลอตาอกออะตานิซิติซีเอสเตเฮบาวีเดวีเดตาโพตาลีลอมาเซราเวลตูตูอกอเลคอนฟอร์ตนี่ดิตาเลตูตัดตาออกมาเนาะอาจารย์ซีดีซีจะเห็นเสร็จว่าวีเดมีแต่ไม่บาดดีต่อและอันดูเนี่ยมั้งอามูอปันเนกวัดเวอโพตาอัตตาโอคินีอาจารย์อันดูเนี่ยมั้งภาษาเนโอเลฮี
ปวสานีโอเลฮีดีตตอลเลคินีดอปูเวมอนะและภาษาอโมปากวาทเวลเลคินีดอปูเวนีดับคาเลปวสาวะนะซีดีซีเอสนี่ตูเลตูเลอพอตาสีกอนิดนี้บามอนะและวีเดมีตมีบารอดีตตอลเลอโมดีตอลเลอับบาคาเรตุกวาดเหตุผลสากลมานะที่ตอนเลตุตุบาเวลซีดีซีเอสเจนีกับบาเกรลอราเวลผลสากลและนัตุระตเนนัปุยระตเนนัตุระตเนและซีดีซีเอสเนี่ยมานะและกติกาต่อและกติกาต่อและ over the counter เนี่ยที่ตอนเลตุและป่วยละกติสายจะจานิมิโอมีแต่ไม่บาดอดีตอนละตัวแรกที่ละกติตระเนมอตัวกับไปเฮละที่กติตระเนตัวกับไปเฮจะจะเสร็จเสร็จมอนอตัดขานี่ละซีดีซีเอสเนต่ะเฮบ้าวินเนตัวเอร์ป่วยตัวเอร์แอนิมอลส์เนี่ยที่ตอนละทรีมีแต่ไม่บาดอแต่มีเนื้อจานิมิโอมานะเซอร์วิสแอนิมอลส์เนี่ยที่ดีตอนแรกสับปะรดเปล่ามาเสร็จแล้วดาวสุขเลยก็มออาจารย์นี่แหละซีดีซีเอสนี่จะเห็นใช่ป่ะวินเอเชนเนมอนอตัวเอร์เชนเนและตัวโลบัตมาเสร็จแล้วเชนเนี่ยก็เนมอซีดีซีเอสเชนเนี่ยตัวเดนเนว่าวีเดตตัวป่วยออกติดกับตอนละสังหรณ์มอดาร์คันเนี่ยตัวป่วยเดนเนว่าแล้ววีเนที่ตอนละตัวเล็บยาตาสาหินเนี่ยตัวเดชเจว่าโหราพัชเชนตัวเบมอดาร์คันเนี่ยละซีดีซีเอสเนี่ยตัวเดนเนว่าวีเนที่ตอนละตัวกาฮาร์วีเนตัวกับบ้าบอตัวมอโทเนมออาจารย์เนตัวเลซิดิซิอัสตันเนบาวีเดตัวเอร์เกทอเลจิมเมมเบอร์มอตัวเอร์เกทอตัวเอร์เลเกมาสเซสไซเลจิมเนตันนิซิดิซิอัสเทเฮบาบาซาดอเลดีตอเลปัวเฮวิวเนมอนอตัวเฮเตตโกรัลเลอบาคาเรปัวซานิกบาลเลเลจิมอับบาคาเรเอเวตาโอซูคลินเนอากายเพเพเนจานิมิโอเนตูเตปยานิดูตันนิซิดิซิอัสเฮลอมาซาตุตะเตเปียนเนดูพอตะเฮบาโครปัวเฮวิวตะเซกะตอนเนมอเนาะตุกะบาเตเปียฮอเอเพอีเนดูอะบาคาเดและตุตุเจตันเนลาซิติซิอัสกอนเนมอเนาะอะตานิอะบาคาเดติตอละตุเอดอมบอกะระเกฮีลาปัวซาอะกอนเนมออะบอเตเลอะเวโอตาลอลอที่ตอนแรกเอาไว้เอามือปาตาลอนี่ตันนี่บ้างมั้งเนาะและที่ตอนแรกเอาไว้พมูพกว่าหิตาลอนี่ตันนี่บ้างก็บ้าบ่หิละอักเรละเอาไว้อักก็ลำมั้งเนาะวีเดคิมีเดมินิดูและก็บ้ามาบ่ละและหิดูละจะเซนิมั้งเนาะอาจารย์นี่แต่หิคุยบ้างภาษาดอและที่ตอนแรกเริ่มสิคันที่นี่มั้งเนาะเอาไว้ก็แชร์ดาร์เรตักโกลัมพอดูอันนี้เต๋อและอโลบาเวลกับบามาดูละฮิตเซพอนี่มันอดูนี่มันและมันเนื้อเวดัลเลฮัลนิสิตเลดัลเลฮัลนิสิตเลขอรับภาษาเนและเนื้อเลดัลเลฮัลตันเนว่าขอรับกับบาบอลฮิตดูเซพอนี่มันอาจารย์ตอบพลาดเต๋อเด็กวีเดอตูบาเวลinsurance ago we need it all la ta o ta o ago ta o ta lo ago we the apwe ta po ta li le abakha ne awe ago lo no do ni akelo chan ni dit all la seku seka chan ni myo ma no personal item seku seka we thedapo ta lile abakha de awe ago ni ctcs tamaseba we ni alela ticket ละตัวเล่าว่าละกว่าบอลเกมละกว่าบอลเกมวิเดละกว่าละสปอร์ตนี่ดีต่อละบอลเกมโลกว่ามันเนาะละกว่าละตาปอดตาเกมโลกว่าในซีดีซีเอสเจนี่ตั้มมาเสบ้าวิเดละ vacation ละbeyond direct service cost ละอาจารย์นี่มาดูละเซอตูอาเดเลเลเวเคชั่นอะกอมอเนาะอาดาตะคันนี่แหละตะนี่บ้าดอและ
เปเปอินเนริตัวเจตนี่แหละ CDCS ก็CDCS ตามมาเสียบ่เนาะแล้วไปอีดูเดต้าเวเน่ CDCS เนี่ยเฮ้คุยเมนูแล้วตู้ตู้แบบเมนูเตะแล้วมั้งเนาะไปดูแบบอะไรCDCS เนี่ยตู้ตู้ดาวเวล่ะตาลามันนี่เตะเลยมั้งเนาะตอนนี้ personal assistant นี่ดีต่อเลยบอลเลยกว่าเธอบอลซะมีแต่มีวาระดีต่อละตัวเอร่าเลยทอดตามมาลูมีแต่มีวาระตัวเอร่าตัวเอร่านี่ราวเลยดีต่อเลย treatment นี่มั้งดีต่อเลยบอลมาบลัดอาซะภาษาหน้ากบาลเลยตาลามเลย CDCS ดูโลกมั้งเนาะวันนี้ดีต่อเลยกบาลบอฮีจะนิ่มมั้งนะกบาลบอฮีบอมอโตเลยอักเรลเลยภาษาว่าวันนี้ดีต่อเลยตัวเอร่าเลยท่อตามมาลูเลยบาฮาเรตุมาราตุกษัตริย์อะโรมานะเลตามาลูจานิเมเนเลทอเตลาวีเดเอ็มเอโฮมเคดูอะเกลอดิตาเลตามาเซเลนานิบาเลเมดิคอลซิสเต็มนะคันโดนีเอเกลอดิตาเลพีซีเอมีเตมีบารากะปิปรามูมานะเลเฮกวาเลปอซาโกเนซิดิซีเอสเนตุติเตลาเลเพอีดูอะโคตอนเนี่ยเตราเวลาเซอร์วิสแคตกอรีเพอร์ซันแนลแอสซิสแตนซ์มาเนาะเลอาจารย์เนี่ยลืมนี่มีตัวเลซีดีซีเอสนี่มาเนาะอะโคตอนเนี่ยเอาไว้กระเตมนักบัตรีเราเวลามาเลนักตู้เลตาลอมันนู้เลมาเนาะเลเพอพีจะขารู้เกี่ยวกับเพอร์ซันแอสซิสแตนซ์ตอนนี้เกี่ยวกับเลมาได้ไงสุดาเอาไว้ในกว่าเธอมาเสียบว่าซาละเอาไว้อาเกลอดีตอนเลยกว่าเธอมาเสียบว่าซาละอารมณ์บาดามาเสมอเนาะอาเกลอดีตอนเลยออร่ากษัตริย์เตวาลุทิลุโนกษัตริย์เตวาทุ่มเอปลาเมตันเตวาจันนิมิวมาเนาะแล้วพอแล้วกว่าเธอมาเสียแล้วพอซาเนี่ยก็เลย personal assistantเนาะอาจารย์นี่อโมปากว่าเธอโพเตลาดอมูวานี่กว่าเธอเตลาเนาะอาจารย์วีเดpersonal assistant อาพาลานี่เมนูปารีเลยสอบก็ระเวลาอาเกลอเลดิตาเล respect นี่เลยตบลอตคอนี่มาดูกว่าภาษาอาตเลรอบขอตู้หลอบุยมาเนาะหลอบุยหลอตาตเลตู้เอดอโอบุยเจมาตู้เอดอโอบุยเนี่ยตู้กับบ้านชาเลภาษาเลแคมปูอะเลดิตาเลแคมปูเนี่ยตู้เชวันเนี่ยตู้โอบุยโอตาเดจูโพเตมาเนาะมีแต่ไม่บาร์ดดิตาเลตู้เอดอโอปิตาเซกต์ตอนนี้ตู้เอดองาปวดกากาและกวาดเทเลปัสสาเนาะตอนนี้เตลอมิตรไม่บาระตู้เอดอเลชเปัสสาละมัวฮิยาพัทฮิยาจันนิมยมเนาะและตอนนี้ดูตู้กระบะกระแตกระโดอวินเน่ที่ตอนเล่าพัสเนสเซสเนพาลันเนมันูปารีเลสหรือเฮาส์คีปเป็นเน่แกล่ะเล็บกระบะมาเซระวัลล์กระเช้ากระเช้าเลยฮีกระพ่อเตอวีเดชูเซกุเซกะแคลมยูมันเนาะอาจารย์เน่ก็เล่เฮาส์คีปเป็นวีเดชอร์เซอร์วิสเนี่ยดูอับบาคาเดติตอลละสนูหลอดอาศัยกันตอนเด็กกับบาชอกับเชกับชอสนูจานิมิวมานะวีเนมติตอลละเตล่ามิลอนเน่กับบากับเชกับชอเตล่าอาจารย์เนี่ยก็เลยชอร์เซอร์วิสและอาจารย์แค่เลยดูนัตุเล่ซีดีซีเอสพาลันเน่เตล่าแม่ไปอีรู้มั้งนักบ้านสมุรามันอยู่อะไรที่ตอนนั้นมีเอร่าแก่ท่าละนักบ้านกอดเธอนับอโดเนมอนับโฮเน่ปัสสะมีแต่ไม่บาร์ดอมัวขี่ยานิมอตะการันเอกปัสสะนี่นักบ้านสมุรามันอยู่แล้วบางนุ่งเล่นนักบ้านสมุรามันก็เลยตัดดอดูมั้งเนาะและบางนุ่งเล่นนี่ที่ตอนนั้นนักกว่าเล่นในฮิปฮอปฮอปดูนักบ้านแก่ละละนักสันเอกแก่โมบะนักศึกษาเนี่ยแกดอมัววีเดนักศึกษาเล็กแกหล่อเลยนักศึกษาเล่าตั้มมาหล่อวีนี่นักศึกษาแกทอลละนักนันนี่เอาเทนดูหล่อวีเดนักศึกษากับบ้ากันได้กับตัวเราเวลาอัตุเจตลาดตลาดทะเลดนุดนุดทะเลนักบ้ากันได้กับตัววีเด
นักบ้าสมุระเวลาเกี่ยวกับเรื่องภาษาก่อนนี่มันอยู่แล้วนี่นักบ้าสมุระมันเนาะขอรอนักบ้าสมุนักบ้าสมุระเราดีๆเลยเกี่ยวกับภาษาก่อนนี่มันอยู่แล้วแต่เราต้องคนนี้มันเนาะเลยดีต่อเลยตัวกวาดหัวตัวฮิปโปเขาพูดเนี่ยตัวเนบาเจลภาษาเราดีต่อเลยภาษาเนี่ยเราสุขเลี้ยงถอนเนี่ยตัวเนบาเจจาลมันเนาะคนนี้กับภาษาสมุระเวลาตัวมาเราคักคันกับภาษาสมุระดีล้อเสมอเนาะเลยดีต่อเลยCTCS เนี่ยกระเลตัวแต่กระเลตัวเนี่ยสมุภาษาและไปอีกคาดูอ่ะบางคาเร่ปดูให้คุณละตัวแบบ CTCS เนี่ยตัวเลทอดามาโลวินิดิตาละและว่าคนยาลอว่าคนยาอ่ะก็ละภาษาอ่ะก็เนี่ยมั้งตัวมันดูเต็มละมั้งนะและเอาไว้ตะคุตอนนี้ดู treatment and training และอาจารย์นี่ดูตุ๊ตุ๊บ่าวเวลามนุษย์เตล่ะสรอกอัตราแค่ละแค่สิ้นเนี่ยตาลอกแค่ละนี่มั้งเนาะกับบ่าวละไลเซนกับบ่าวละเซอร์ติฟิเคชันตาลอกละพันดูให้คุยมั้งเนาะตุ๊ตุ๊เอร่าเลทอดามาลูกพะพันเนี่ยจานิมิวตันเนี่ยมั้งเนาะตุ๊กับบ่าวละตาลอกละพันดูให้คุยมั้งละพันดูให้อากุยตาลอเนี่ยกับบ้าโอเลสเซอร์ติฟิเคชันวีเดลไลเซนกับบ้าโอตาลอมันเนาะแล้ววันนี้ดีต่อเลยดีต่อเลยตุ้งงาบ้าปวดกากันเลยกว่าทวีปวาสันเนี่ยมาพยากรดีเลยดีเลยนี่ตั้งเนี่ยบ้ามันเนาะตุ้งกับบ้าเลยตาลอเลยอาโอบ้าเวลไลเซนมันเนาะแล้ววันนี้ดีต่อเลยตัวเอร่อมาระเวลาติดต่อเล่นมากับเตระวิลิมันเนาะมิวสิกเนี่ยตัวเอร่อเตระอามาลูเปียโนกีตาร์จะนิมิวนิมันเนาะมีแต่มีว่าเราติดต่อเล่นปวลัมกระเดเปียโนปวกระเดตะคาคาเลปวาสาอกมันเนาะมาบลาลอตาเอาไว้ตาซาตะเซจะนิมิวนี่พันดูเหตุผลวินิเลจีมาสั่งชนิเลจีอะมันเนาะว่าจีตาลอนิจีละเวลากับอะไรจีตาลอละโอบาเวลาไลเซนละมันเนาะที่ตอนแรกปจีเลเป็นดอจานิมิวพันดูเหตุว่าวินิอาการละที่ตอนแรกแม้กับประเทศเราเวลามันเนาะตัวเอ็ดอกเอเล็ดดอกกัตติภาษาอังกฤษได้เอาไว้กับบ้ามาเสดเอาไว้เอาไว้ตาอุสุเคลียร์หัวมันเนาะวันนี้กับบ้าแกทอลล์ไลเซนส์เซอร์วิสแล้วไลเซนส์เซอร์วิสส์นี่ดีต่อเลยตัวเอรอนิตามาเสดและ IHFS มีตัวมีว่าเรา ILS มีตัวมีว่าเรา SES มีตัวมีว่าเรา DTNH อันนี้ดีต่อเลยปวดแฮมัสเซลตุฮีมันเนาะปวดแฮมัสเซลตุฮีละตุลบ่าวเวลาถ้าการดมีมันเนาะเลดีต่อเลยปวดแฮมัสเซลฮีเลยพีฟปอมาปวดแฮมัสเซลฮีละอัตโลตุเลกับบาดุจิตทัลเลอาจารย์นิมีมันเนาะอาจารย์นี่ปวดแฮมัสเซลตุฮีเนี่ยตุกับบาดุราเวลาปวดแล้วโอบาไลส์มันเนาะวีเร่ติดต่อเลยอโมอาปาเลกวาดเทปวาสามีจะมีบาร์ดอดมือว่าเลกวาดเทปวาสานี่มาดูเอร์เลทอดามาลุนี่นักบ้านักนั่นเลทอดตีลมันเนาะนั่นเลทอดตีลภาษาภาษานั่นเลทอดามาลุตะคันนี่กับบ้าเกรดเลยกว่าเธอภาษาอ่ะก็มันน้องมีแต่ไม่บาร์นเนอร์ดอมาลูอาทอเลเอาไว้ตัดสันนี่เนี่ยตั้งแต่แบบอ่ะคุณดอนเนอร์ดอเตียงอาทอมันน้องจานิมยูนี่ตูเล่ทอเตล้อแต่เพื่อนที่ขายดูอ่ะบ้างขายอ่ะบอฮีอ่ะบอมอทโออ่ะบอมอทโอเนี่ยแต่บ้างขายอ่ะ
อบอมอทูยูยูบ้างมั้งเนาะอบอมอทูนี่บักอะไรดีต่อแล้วภาษาเลทอลเลลอนยอก็มั้งเนาะดีต่อแล้วเวกับพัดดูมีโอเน่เลทอลเลลอนยอก็เนี่ยปากเฮบอนี่ก็เนี่ยก็แล้ววิธีการ modification มั้งเนาะดีต่อแล้วฮีอบอก็เดมอทูอบอก็เนี่ยตูโอบ้างเวลา waiver มั้งเนาะตูเนี่ยบ้างเวลา waiver เนี่ยคักเมเกเคดีเมเกทีดีดีเมเกทีบีไอเมเกมั้งเนาะอาจารย์เนี่ยพอเห็นแล้วเวลาอคอที่ดับลันเนี่ยแยกกันทั้ววีเดอดันนิซาก่อนเนี่ยลุยกันละมีแต่ไม่บาร์อ่ะคืนนี้อาจารย์เนี่ยหอกกันละวีเดดีดีเนี่ยมั้งเนาะอาจารย์เนี่ยอาบาร์กันละติดต่อแล้ว assistant check นี่อ่ะบักอะไรติดต่อแล้วถ้าพูดอะไรเลยอามาเซเลอวัยวะมันเนาะอวัยติดต่อแล้วอวัยตาอุศูคลีอวัยมีแต่ไม่ว่าเราพัลลิพัลเล่ก็จะนิมิโอนิมันเนาะวิ่งเอเอดับลิวเดเอซีดูดอตันนี่เคลมาอันนี้บ่าวเวลตะกันละมันเนาะแล้วนั่นมีอะไรตัวแล้วอับบอฮีเนี่ยนั่นตัวเต็มนู่นั่นตัวแล้วตาจะมันดูมาตัดเตลเน่นักบัมบอกระดาเกจะเลห้าล้อมีแต่ไม่บาราดีต่อแล้วเลทอลเลโลตันยอบะขอรันมีเอดอมาดูล้อเตรมอ่ะเนาะตัวเราละครนี้เตรนี่สีแต่เล่เล่ภาษาก็เลทอลเลโลตันยอบะนี่นักบัมมาดูล้อเด็ดเจมีแต่ไม่บานี่Shatterproof glass, shatterproof glass เนี่ยดีต่อเลยเมทิกลามอ่ะเนาะเมทิกลานี่หากเตะผ่านย่อมอคนนี้นมีอะไรนี่เราเวลาเมทิกลาแล้วจะเตะผ่านย่อมอแบบแต่คำว่าเนาะแต่คันนี้นับบอเตล่ะ with a ramp นี่เล่ทอเล่ล่อเล่หิมเนาะแต่คันนี้ with adapted clothing เล่เสกุเสกันเล่ล่อช่อๆวิ่งได้ตาอตาออนเล่นรถชอลเลอร์ภาษาก็วิ่งได้ตาพอดลีเล่มาเสร็จแล้วภาษาก็วิ่งได้ที่ตอนเล่นนอบากานี่มันเนาะนอบากานักบัลเลชเช่นักบัลเลชเช่ภาษาเล่ตาลอัดเล่นนี่มันเนาะอาจารย์นี่นะเฮกันยากระดักเกนัตุบะอันใหม่ป่วยใหม่เล่มันเนาะอาจารย์นี่นัตุเล่ซิติสิสเตลและพยากรณ์ตอนที่เราบอกว่า self direction and support activities นี่ตัวเราเวลา CDCS เอ็ดเต้เพื่อให้เนี่ยมั้งมันนู่นแหละสุดาตัวกบัดตัวเจลส์ support plan เอาว่ามั้งเนาะ support plan มีตัวโอเนี่ยตัวจะเนี่ย CDCS บ้างแล้วพอดักการ์นี่ก็ให้เลยตัวโอวีเด็กก็คนนอกให้เลยตัวภาษาตาเป็นยอวีเด็กตัวตาเป็นยอมันนู่นแหละเนาะแต่แต่ก็วันนี้ CDCS ก็มาให้เสร็จ with a physical management service fees เนี่ย agency เลยประเดี๋ยวมั้งเลยเนี่ย agency เนี่ยเอาไว้ก็กว่าทั่วก็จะก็ต่อเลยตัวก็แล้วตัวก็แล้วดอทนี้จะมาเนาะก็บาดูเจแท้แท้เลยนี่จะนิมิว with a ที่ต่อเลยตัวอัลโลบาตามาเสร็จแล้วกวาดเวปวดเลยกับกว่าปวดสานิมันเนาะแล้วตุกสาวบาเสร็จดูตัวโลบามอที่ตอนแรกตุกวาดเวปวดเนี่ยบาแล้วอาโคระตุอัลโลบาตามาเสร็จแล้วกับกว่าเวก็เลยปวดเลยกับกว่าเวปวดสานิอาจารย์นี่ซีดีซีเอสก็เหรอวีเดไปถ่ายที่ตอนแรกตุpay type of cost required เนี่ยตู้ดำมาบาดเสกต่อมันเนาะ with that workers compensation และดีต่อและอัตราเจเลตู้กับบาเฮก็แล้วมันดูแลและอารมณ์ตั้งมาเจมอเนาะอารมณ์ตั้งมาเจ employment cost เนี่ยตั้งบังปวงงาอ๋อเจอารมณ์ตั้งมาเจนี่มาเสร็จแล้วเหรอ CDCS ปัจจัยละและเพื่ออีกคารุจางก็เนี่ยแต่ละเวลาจะเกิดดู
ดาร์เรดูตะคามอนะกับเตียนยาเลดาร์เรดูตะคานีมันนูและนักว่าและดาบควาโพลและดอมเมติกลามอเนาะกับและถวยตะกับนี่อะไรนี่ซับดีเรคเตอร์นี่ตุกตะกับตุกสัตย์ล่ะแล้ววินนี่ flexible flexible นี่ที่ต่อและตุตุเอราตุเจอาทอดตะลันยาอิเตและคิดตะลันนี่จาลอเตวีเดที่ต่อและอโมอปานิกวาทเวอโพเตดอมวานิกวาทเวเตดีตละอัตติตละตูมาละพีซีเอเจนซีบามาเนาะอัตตานี่ฟลักซิเบิลตะเซวีเดนัลละละอภาละตะเซละอเซนี่อะเตรานี่ละเมดิคอลแอสซิสแตนท์นี่เฮเซโซมาเนาะละเมดิคอลแอสซิสแตนท์นี่เฮเซโซวีเดอะเตรานี่อัตตานี่ปัวมาซั่นกว่าละตะเมบามาเนาะละเปเปอีนี่ปัวตูราออนดอดูลีแล้ววีเดที่ต่อแล้วตูเฮกันยาระตะคาคานี่มอเนาะกะบะเกรลอละตะปัญญอเลปัวสาอะก็มอเนาะที่ต่อแล้วอะดูนี่มอปัวสานี่อะหะตะเกบาวีเดตูโลบะเวลแรมป์มอตูโลบะเวลกะบะบอฮีလက်တူဟီအကောနေမောဘာကဘာဘောမာတူကဘာလက်ထောလက်လောညောလောအကောနေမောနော်အတတူကရက်မောတော့အခုနေတူတဲပြတာတခါခါမောအလိုပါတာမဆဲဟေးကညတာတခါခါနေကဘာကရက်လောလာအပွားစားတာပညောမောနော်ဝိနေအဝိတဲ့ဂျေအာတလဲနေလဲတအပွားမဆဲတနေပါမောနော်အခုတော့နကဘာဟေးကညတာဝဲလောအကရက်လာနာพดเฮดอตนิสาก็มาเนาะแล้ววินเนวีได้กระบะพดกระบะเฮขวยมาเนาะพดตะเฮขวยเนตุตันนี่บามาเนาะวีได้นกบะตูดาวะละตะพดะลิขะละขะเซเนอกเรลอละปัวซาบ่เนาะแลตะอตูตะเกลปัวอะกะละตุฮิพอหอพอออกบามาเนาะจันเนอดูนี่มอแลตุขิเนปัวซาตะกาโออะวะเนอตุไดเปอร์แลวีเนนะตะตุแลปัวซาไดเปอร์แลนะโพตาอกอบามอเนาะจันเนบัมลูโคแลมีตันเนกะบะคาเดปัวซาอกอลอวีเดพะเพอีเนดูแลนะกะบะกวนอฮะแคแลแลดอทดอทนี่ตะนี่เนบ่เนาะนะตุแลตาลอพะเพ่แลพะเพ่แลนี่เนกะบะดอพลาบ่เนาะแลอคอที่เนปะเตรันวีลีตะลาดบลอนี่ปัวชเรนาลาดอทลาดิเนตุบะแทแลวีเดเตลาดบลอนี่นะปัวกะเตตะกอเลนาลานะตุบะจีตุพะเพ่ลีแลนะกะบะสมโอกะดาเกบ่เนาะจันนี่อะโคดวีเดดีตอแลนมีปวยออปวยดาตะคาคานี่บ่เนาะนะกะบะสุลอคะแลนรีซีฟเดดีตอแลดีตอแลตาพาดูพาดฮอดูปัวเฮมอมออโดนี่อโดนี่นะปวยดาตะคาคาแลปัวซาอะโกลาซีดีซีอะซะเฮเจนี่บ่เนาะอะตานี่นะกะบะปาคาแลนรีซีฟแลนะกอเลดิตาเลปะเฮตุกวานานิดูกะโอเลนะโอมะเนาะเพตะคาดูนะกะบะเตญะระมะนูโอละซอระบะฮาเรดิตาเลเพเปอร์เนลาอะโมปะเลอะเนบะเจเลซีดีซีเอสมะเนาะกวาทเวอะโพตะเนมะนูโอละซอระดิตาละตุมาระเกระเนอนาริลุซิลอเนาะอนาริลุซิพอคนิมาตะเนบะเดนะพอปวยกาโอบาสามิตะเมบะเนาะกะบะกอถั่วอมอปาโอปวยกาปวยกาตะบะหาบะบ่เนาะและดิตอแลนิมิเอรอกวาปัสตานิกวาเตระเนอนาริลุซิลอดอตะนุยเนอนาริลุซิลอมอเนาะวินีอันบาคาเดฟิตเนสโปรแกรมนี่ดิตะแลตูแอดอแลจิมจานี่เมือนี่ดูแลปัวลออัตตะสิคอนี่อพอคอลอมาเนาะมาราเกลอแลวิตะสิคอนี่พาลานี่โปรแกรมตะคาตะนี่บาวีเดดิตะแลปัวซาเลทอตะซาฮีนี่ตะเซกตอนี่ CDCSG ตะนี่บามาเนาะแลป
ดาเลทอดาสหิตาสกัดดูนักบัตรยูเตียนในเคสแมเนจเมนต์เนาะแล้ววีเนี่ย overtime นี่ตอนนี้บ้า overtime นี่ก็เราที่ตอนนี้เรามาละอนาลูซี่พักคนนี่ตอนนี้บ้ามันเนาะบ้ามันก็เลยสระตอนนี้อาจารย์เอกเราบอกว่าเปวดเอราเฮลนารุเอปอบามะนะแล้ววิ่งในภาษาเราตบเราคนนี้ดีต่อแล้วตูจาริมิโดมิโอเนดูตูเตปยาราตีลอมะนะภาษาอาจารย์เอปวกับเฮคุยโซมะนะอาจจะเกิดรูปแบบเอราเฮบามะที่ต่อแล้วตูโลบาลตูโลบาวลานารีลูซีพอกจันนิมิโอรูก็บาดูเตียนในเคสแมเนจเจอร์วีเดคิกรูดซิลุยดัชนุยและอาจารย์ IRS ลองมองนะ IRS นี่แหละแกเราเลยดีต่อไปดูแลไปให้ tax มาจันนี่อาเตดีแล้วสระแกเราดีต่อแล้วตู้กว่าช่วยปวดสาเลขีเนี่ยมาและตู้เนี่ยบ้าวแล้ว waiver อาจารย์นี่เด็กตู้อันนี้บ้าจริงเนี่ยมาตลอดให้ tax บ้ามันเนาะและตอนนี้พอเดือนนี้เนาะวีเด็ก license service เนี่ยดีต่อแล้วปวดสาเนี่ยเอร้อนนี่ละเอร้อนนี่ทำมาเสร็จแล้ว license service เนี่ยเต็มละวีเด็ก PTO เนี่ยหรือ pay time off เนี่ยแกเราดีต่อแล้วตู้นี้บ้า vacation มีได้ไหมบ้างเนาะทบาตาสาหิมะเนาะแต่แค่เล็กแค่สิรูดบากละอันนารีลิซิละตุมาระเกราบามะเนาะแล้ววีเดอร์ property destruction เนี่ยดีต่อแล้วดีต่อกับบ้าบอฮีมีแต่ไม่บาระดีต่อแล้วจะกับบ้าบอระตะขาโอเนมะตอนนี้ดู CTCS เนี่ยแต่ให้แค่เล็กแค่สิบ้าดีต่อแล้วก็บ้าบออ่ะบ้าค่ะเรียกพอตากันเลยบ้าดูมันเนาะอดูนี่ที่ตอนเลตุเลบ้าดูตาตาค่ะค่ะเรียกบ้าบอมันอาจารย์นี่ดูซีรีส์เนี่ยจะบอกจะขอให้แต่จะบอกจะขอให้บ้าเนี่ยเลยพยายามค่ะดูอ่ะบ้าค่ะเรียกก็บ้าตลอดเลยตูCDCS นี่มองเนาะกับบ้ามาเรามันนู่นเลยสุดาดีตอนละก็เคสมันนี่จะหาให้อดก็เลยตัวโอเนี่ยมันเอาไว้ก็ให้นะและประกอบอันนี้เอาไว้ก็ระดับ orientation package มาจันเนี่ยเจตอนละตารีจักรุละบ้าคาร์ CDCS นี่ป้าเพนนี่มันเนาะอันโดนเนี่ยมันนู่นไปแล้วสุดาป้าเพนนี่นี่ตัวกับบ้าตอบพลาดว่าละตัวเอร์ตัวเลต้าลอเพลละมันเนาะวินเนี่ยเอร์ตัวนั้นเนี่ยดอตมีสากันเนี่ยกันเลยว่าสิทั้งละวินิจิตอลตุตับเนี่ยเนี่ยออกมาหนึ่งเลยเนี่ยกับบ้ากันเอาไว้วินิตุกับบ้าโอราวะละจิตอลบ้าคาร์เรมาจานิกก็ว่าถอยปวดสั่นเลยมีแต่ไม่บาดอดีตอลตุมุนิมุตอตัสกัตอลกับบ้ากว่าถอยปวดสั่นมันเนาะวินิจิตอลตุกบัติเนี่ยเราว่าเลยตุมูดาโอราละกว่าถ้าภาษาเนี่ยตุมูดาโอรามันนู่นละวันนี้ดีต่อละฟอร์มส์เลยปะละฟอร์มปะแค่เล็กแค่สิมันเนาะแค่เล็กแค่สิเนี่ยตุกบัติพี่ล้อมันเนาะวันนี้ตุกบัติสั่งอ๋อเด็กดีต่อเลยตุสั่งเลยฟอร์มเนี่ยเต็มที่ไม่ว่าละe-signature เนี่ยดีต่อเลยพอเช่นตุเลอีเมลเนี่ยมันเนาะตุสั่งเลยพันเนี่ยเต็มละวันนี้ตุกบัติตุกบ้ามาระเวลาตาอุศิโอคลีเดตาบิดาเบและภาษาก่อนเนี่ยมันก็บากวนเอาค่ะเววินเนตักันเลยค่ะเซมีวินเนตุกบ้าเฮกระเกเคสแมเนจเจอร์มันแล้วไปอีเลดารีดูตาตะคารีตุกบ้าติญญาในมันตุตุบ้าเวลา CDCS มีจะไม่บาระตุตุบ้าเวลา CSG มัน CDCS ดูอโลบ้าเวลา waiver มัน CSG ดูเวฟตัวโลบ้าและอาจารย์นี่ตุกบ้าติญญาเมนูโอลาสุราบ้าคาร์เดดีต่อเลยมันฮิตอัพเลนนี่มันอดูในภาษาโอเคกะภาษาดอกแค่เล็กแค่สิ่งนี้ตุกันนี่บ้าอันนั้นรีลูซีลอมันเนาะตรงนี้บ่าวเลย CDCS นี่จะมีการ CSG เนี่ยตู้กวาดแหวกแก่ด้านนี้ที่ดอทแพลนนี่อันนั้นรีลูซีละเนาะคนนี้นะก็บัดดีเต็มเลยนะเคสแมเนจเจอร์มันเนาะอันเดิมเนี่ยดีต่อแล้วตู้ที่เนี่ยภาษาโอเคียโอเนี่ย
และ CBC และ CS จีนี้ความมาเสร็จดังนี้คันละคันเสียนารีลูซีล่ะโอ้โหดอกอากาศและภาษาดังกาซาละมั้งเนาะและวินนี้ที่ตอนแรกตัวกวนนะคะและคันเสียวิดูตัวกระบะดูเต็มยันเลยรัมสิคันที่มันรัมสิคันที่เนี่ยอัตราเต็มสี่เปอร์เซ็นต์เนี่ยมั้งเนาะกระบะกระบะเฮียคุยมั้งเนาะอันนี้เอาไว้แล้วอัตราเต็มสี่เล่นไปอีดูอาการอะไรมาดีตอนแรกดีกว่าเนาะค่ะแต่ว่าเล่นดอกจันนี่จ้าตัวไอ้ดอกตัวเลสซิตี้สิเอจพันละพันละนี่มาเนาะวันนี้ตัวเฮียกระดาษเกล้าเวเวอร์เคสแมเนเจอร์วิดาเวเวสเคสแมเนเจอร์ตลอดเลยรัมซิคันลีวิลลี่มาเนาะไปอีเนี่ยรัมซิคันที่เนี่ยตัวโรลี่และรัมซิคันที่เนี่ยเฮียกระดาษเกล้าตัวคุยมาเนาะและนามินในบ้านเราและรัมซิคันที่ลีกเรนี่กับบ้านกว่ามึงมุ่นนั่นนั่นเลยมาเนาะและรัมซิคันที่ตัวลมมุ่นนั่นน่ะมีแต่ไม่บ้านเราตัวกับบ้านโอเคมีแต่ไม่บ้านเรารัมซิคันที่แต่ตัวลมนี่มาเนาะและที่ตอนแรกรัมซิคันที่ลีกเรนี่เห็นนี่ตัวกับบ้านพะมึงมุ่นนั่นน่ะเว้ยไปตะคารูปอาบยาและตานโดมาเนาะตานโดและรัมซิคันที่เชื่อและตัวโบมาตัวโอและที่ตอนแรกตัวต่อหล่อและพดูเนี่ยหมอบอกให้คุยกันแต่ให้คุยกันมาเนาะตอนราคาดูแบบไปอินเนตได้หรือตอนต้นนี้จะเจอก่อนนี้ถ้าไปอินโดดูพลาดอะไรมั้งอยากกันละคู่กับทูลิกยาคิสซีคอสบาร์เดตสิยาสามเนาะและวันนี้ที่ตอนแรกตักที่คันแรกตัวก่อนและตักคันแรกเนี่ยพลาดเอาไว้แล้วข้อลาไปข้อต่อคิดดูแต่ซีคู่นี้มั้งเนาะและภาษาเนี่ยเราเรียนดอกกัตติกภาษาพัดลมในเดตู้โลดีบามามือคนและฟอร์มดับเบิลและเอาไว้กับบ้านพี่ดานี่เอาไว้แต่เพียดีบามอนเนาะและวีเดย์ข้อลาบันจะต่อคลิกตัวเดตี้คู่นี้เอาไว้เอร์ลักคัมและเกอร์เอร์ลักคัมนี่ภาษาเราเอาไว้ตัดต่อพลาลอตตี้เดบามอนเนาะอาจารย์นี่อาจารย์นี่แกล่ะละและโลบ้าไว้และทางนี้ทักก็อาอันนี้โลดีมอนเนาะและกับบ้านและสิขาและวินเอกันเลยว่าจิตจะเทเลนี่พอจะตอบคาแบบเนาะและวินเอที่ตอนแรกพาราตะขายดูอบาคาเดพัดดูตามาสพัดดูแต่เฮสลองว่าบาดูอาจารย์นี่เซลฟองก็วินเอที่ตอนแรกแกเราและโฮมซิคิวเวทีเนี่ยมั้งที่ตอนแรกมีแอดอบอลละปัวเฮนูและฮินเนมอแต่ตะขันเอกต่อมอดอปัวบอกให้หนูและดีต่อแล้วบอกและตัวเต็มยานี่ให้หนูเต็มบ้างมั้งเนาะและตาตะขันเอตาโต้ตาตะขันดูและตอนนี้ก็เลยโฮมซิเคียวตีมั้งตอนนี้พัดดูออกมาเสร็จแล้วและอัมบอนอดูเอาไว้บอตีล่ะภาษาตลาดจะเอาก็ดูดูกระบะเห็นมั้งเนาะและแบบไปอินเนี่ยแบบใครเลยดอตลาดจะเอาก็และโฮมซิเคียวตีเนี่ยพัดดูแต่ได้ในมอเตอร์เกสเนี่ยบ้างมั้งเนาะตอนนี้แบบใครเลยตัวมูดาอุล่ะเด็กแพอีตาคาหรืออับบาคาได้ดีต้อนแล้วอันโดเนี่ยหมอดูต้อนแล้วเหรอรัมซิคังในประเทศบัตโลวิลเลมบาร์จารัมซิคังที่เนี่ยตะเฮ่คุยบ้างมั้งที่ต้อนแล้วตู้อันโดดูต้อนแล้วได้ตะคันในเอาไว้ตะเฮ่คุยบ้างในตู้กับบ้ามันดีละแล้วตู้กับบ้าตอบพลันละเคสแมเนเจอร์มันอ่ะตู้กับบ้าก็เลยตู้ไว้เป็นเคสแมเนเจอร์ตู้วิเดมีแต่ไม่บ้างในตู้มาเลยอพิลดูอากาศเราเลยที่ต้อนแล้วตากบาดอพลากระดาษเกมอนเนาะอาจารย์นี่ฟอนต์เราอยู่ในคู่ยาจะคีคู่แต่คู่หวานมอนเนาะแล้ววินเนที่ตอนแล้วนั่นมีเอรามาอพิลมอนนั่นมีเอราตอบพลากระดาษเกมนักบากรเลยนักบากรเลยวินเนนักบาดูเต็มยาล้อล้อติดติดและตุลโลบามันดูแลมอนเนาะอาจารย์นี่นักบาดอพลาเลย Department of Human Services วิเดอพิลส์และ Regulation Division มอนเนาะพันนี้address นายิบาลามันเนาะและเลขานายิบาลและ PO box ฮูลุยคุยลุยเดสเซนพอมันนะโซดาเยเยเตฮูลุยเดสวาคุยลุยเตมันเนาะมีแต่ไม่บาลานะเอร็อกก็เลยฟังในเรื่องแต่เนี่ยฮูเยเตลุยเตฮูวาวามีแต่ไม่บาลานะมีเอร็อกมาเลย fax มันเนาะแต่เนี่ยฮูเยเตลุยเตนุยเอกที่เต็มมันเนาะมีแต่ไม่ก็เรื่องนี้ก็เลยรัมซิคันที่เอพีสเปเชียลิสต์เต็มมันเนาะว่าแต่กันละก็พอโฟนในดีนะก็เลยโฟนอยู่แต่พลังในตัวละคู่ยัดเด็กที่ก็คู่ที่แต่คู่คู่หวานมันเนาะ
ถ้าไปจะคาร์ดิมันในล่าสุดที่ตอนแรกนั้นมีเอร์ชอตอะไรกันนะกินละนัดต่อแล้วพอดูวิลเลียมบัสันเราตัดใจวันมีเอร์ชอตอะไรกันนะกินมันเนาะมันมีเอร์ชอตอะไรกันนะกินนี่กับบ้ามากับบ้ามันดีแหละมั้งเฮ้ยเดี๋ยวแล้วในเอร์ชอตอะไรกันนะกินแล้วมันตอนนี้จะนี่กับบ้าตัวจีเกลกับบ้าตัวจีพัลละเลสซิริซิอัสนี่ตัวเอร์ตัวดีแล้วมันตัวเอร์ชอตอะไรนี่เอเกตเตอร์ดูมันเนาะข้อที่ตัวตัวอักเวร่าเวลาดอตันี่เนี่ยตัวเอร์เกมันนี่แหละเนวิตาสุมาลลอติติมันเนาะคนเนี่ยตัวมีมาลลอติติดูตลุบบออาอาบามอมาสัตตัวเอนอมบอกระไรก็ดูกับบัตรพลันละตัวเคสแมเนจเจอร์มันเนาะวินเนี่ยตัวเตสิปุกุเนี่ยมั้งและตอนนี้ชอตอะไรตอนนี้ว่าอันโดนเนี่ยมาตัวต่อพลายแล้วมันพิการที่วินเนี่ยตัวเอร์บองกันรักเนี่ยตัวชอตอะไรตอนนี้ว่ามันเนาะบ้าซ่าเนาะแต่อาเรดูได้ว่าละปวดซ่าเนี่ยมันเนาะปวดซ่าแต่เอาโซเคลมีตอนนี้ว่าเนี่ยอันบักอะไรตับดับบัดดูปวดชอตเลยกันรักเลยตัวก่อนอีเตล่ามันเนาะวินเนี่ยตัวเอร์ชอตอะไรก็ได้เกล่าดอตันี่จะก็ตัวแพ้แล้วนี่มันเนาะตัวพอเอร์ตัวเลสิดิซิอัสเลววินเนดีตอนแรกเคสแมเนจเนี่ยเลวบ่าวเองมันเนาะและตัวโอบ่าวเลวเว็บเคสแมเนจดูเอวมาเซตตัวเตล่ะจานี่กับบ้าชลากับบ้าชลาเมย์บ็อกซ์มันเนาะมีแต่ไม่บ้านะกับบ้าแฟกซ์มีแต่ไม่บ้านะมาเลยอีเมลเนี่ยเตล่ะแล้ววินเนตัวเชื่อกันได้เกมวินเนรัมจีคังที่เนี่ยตอนเตสิปุกุเนี่ยเอาไว้กับบากว่ามันเนาะอดูเนี่ยที่ตอนแรกตอนเตสิปุกุเนี่ยเราวิตาสุดเด้อเอาไว้แล้วมันตางงอพอตะขามลาดันเนี่ยมันกับบ้าโอเคแล้วที่ตอนแรกตัวเอร์ตัวเจลสิทธิสิทธิ์เนี่ยตัวเดนเนอรีบ้ามันเนาะกับบ้าโอเคบ้ามือคนแรกเนี่ยแล้วที่เนี่ยเคสแมเนเจอร์กับบ้าดูเตเนี่ยมันเนาะและตัวกับบ้ามาแล้วเวลาตัวชอตอะไรก็ได้ก็ตัวบอกก็ได้ก็ล่ะตอนนี้จะก่อนเนี่ยมันเนาะและเคสแมเนจเนี่ยกับบ้าดูเตเนี่ยล่ะและเนี่ยวีเดตุกับบ้าตุกับบ้ากว่าแล้วเวลาตอนนี้จะยูปัจจามันเนาะตอนนี้จะกับบ้าดูเตทั้งเล่นเนี่ยมันเนาะตุกับบ้ากว่าแล้วตุเคสแมเนจล่ะให้อีตะคันดูอันบาค่ะแต่พอเลิกกันเนบาเจอาลอลอเตสิยาไข่นมเนาะเตสิยาไข่นมพอเฮบาตามาเสียอันนี้มาตลอดไปพลันสุดาอาตานี่อันบาค่ะในซีซีบีเรดีดีเวเวอร์มันเนาะและข้อที่เนบาเตอร์แล้วเวเวอร์เนโอมีนุมันเนาะซีซีบีดีว่าบาราเวลส์เคดีมีเดมีบาราแคกมีเดมีบาราบีไอมันเนาะวีเรดีดีเวเวอร์อาตาเวเวอร์ค่ะและแคสเซอร์ฮุสิยันี่พลันอาวอมันเนาะและอาเกลล์และพอเลิกกันเนบาเวลาแต่สิยาไข่เนาอาลอนี่มอตาลอเลยเพลเลยตะคันเลยสระอันนกีเดนเนกบาลเลมาระเนาะอันนกีคิดดูอปาคาเดบิเฮเบระดิตอลามปวลาปวลาอโอราเวลดิตอลาอะเกลอเลดิตอลามาระตะกีวามอนมาระตะกีตะวาอะเกลอดิตอลามาละปวลาโทราทูราโซราจานิมิมันเนาะวันละเอาอลวาวันละ behavior มีแต่ไม่ได้หรอกและอันนั้นกิเตอร์ยูอากาศาฮีอันนั้นกิลุยดูที่ตลอดภาษาเนี่ยก็บ้าเฮราวันละดาซาฮีมันเนาะโอเลดาซาฮีมีแต่ไม่ได้หรอกตาพัตตาลมีแต่ไม่ได้หรอกที่ตลอดวันละคือความตาล้อวันนี้ให้กิเกนากิเลฮีมันเนาะทำยังไงว่าเหตุเสียใครน้องอามันเนาะและอาคนละ case manager ดูกับบ้าดูตัวอย่างมันเนาะวินเนอเวอแชร์เอาไว้อะฟอร์มและ DHS วินเนและคิดตลาดูมั้งตุกบ้าตุกบ้ามาตะกอนมันเนาะตุกบ้าแต่ตะกอนและ case manager วินเนcase manager ดูเหตุการณ์ยังตามมาเสร็จละเอาไว้ coordinator มันเนาะ coordinator เหตุคนนี้ดู case manager นี่มาเสร็จตัวเต็มละไปจะใครดูอันบาคาเลดีต่อแล้วปอนแล้วกันเนบ้าอาล่าเลยมีดรามาเยอะอยากใครเนาะมันเนาะ
เจอาทอกระดาเกนี่ก็ตมะยายาไข่เหนียวเนี่ยมาตากันนี่แหละสุดาดีตอละปวดซาลอกอันนี้ก็ว่าเลพิสเอ็นนารีดอตันนี่เนี่ยจะคิดนารีเดาพอคบวีเดวัสดุและอันนี้ว่าเวลาโฮมแคร์เรดิเอ็นเอ็นโฮมแคร์เรดิเอ็นคอมมูนิเอ็นเอ็นนี่ว่าแบบใครได้ดีต่อแล้วจะสุดจะสั้นหน้าแต่ละโฮรอมอ่ะเนาะแล้ววัสดุนี้เอรอนนี้เนี่ยเอรอนนี้เจอเวลากติตระกติตระมือให้ก็เลยหิมอ่ะเนาะแล้วกติตระแล้วดีต่อแล้วตัวนับอยู่มั้งเนาะและกระบะให้ก็เลยหิมในคิสิลีนารีเวเดลีนารีพีซีเอ็มอ่ะเนาะอาจารย์เนี่ยก็ได้เลยเอ็นและ EN Radian ที่ตัวละ Home Care EN Radian เนี่ยตัวนี้ว่าดีแล้วสุดที่ตัวละอคอร์ที่พอ Heavy และ He เนี่ยมันเนาะเอาไว้ก็ตัวกว่าตัวเรื่องที่ที่มันเนาะ Win เนี่ย Win เนี่ยบางครั้งที่ตัวละHJO ดีเนี่ยดูกระบะมาดีแล้วสุดตัวกระบะพอแกเห็นเราเวลาที่ตัวละพอเอร์ก็จะพอสานเนี่ยมันเอร์แกเท่าเราเวลาqualify worker ที่ตอนแรกอะไรทอตามาโลวีเนี่ยอะไรทอตามาโลวีเด็ดเอร์เกทอร์เวลาและทอตามาโลวีเด็ดโผล่มาเนาะตาอ่อนเนี่ยว่ามาเสร็จแล้วแล้ววันนี้ที่ตอนแรกเจเลียปอดูความมีเอร์กว่าเธอภาษาเนี่ยเจเลียปอดูอันนี้ว่าก็ได้แล้วแหละและภาษาดอกและอักขรที่จะกระทบว่าจะกระทบแยกย่านี่มั้งเนาะและอันนี้บาวเลยเย็บปะและภาษาตะคันเล็กเส้นนี้อัปตูดูจนตรีมั้งเนาะฮูลาบายอัตตาสิกิโตตสิตรูอัตานี่อัปตะละอคนนี้ที่ตะเลตุมีอรอนี่เย็บปะเนี่ยกับบะกบัลเลทอตามาโลมันกบัลเลทอตามาโลแล้วกบัลเกทอราวะละปวละปวดเฮปวดสามมุมมาตีฟอมันเนาะแล้ววันนี้ที่ตอนแรกบาคาเดตัวมีเอราวดีเนี่ยอาทอนี่ปัดตาปะพลัดเพย์ตะคันเนี่ยมาตูผ่าได้ตีล้อและเพย์ดูบาคาเดปวดสามในเอราวดีมาเนี่ยมันเนาะแล้วเราที่ตอนละปวดอบะตัวบาวเลย CDCS มาบาสติตอลปวดสันนี่เอร์เลมามันเนาะเอร์เลมันนี่กบัสสมุราวเลยมันดีตอลปวดกอวาเรนี่เอร์มาราวเลยและปวดมาราเกมันูมาราเดเกมันูดูตะการะการะดีตอลปามันเนาะดีตอลตาสุตาสะพาดมีโอบาสาจัลเลปวดเอร์มาราเนี่ยมันเนาะดีตอลตานี่มาเกลอร์และทุกเรื่องนี้ดีตอลlicensed employment service need to let pawma sera wala ba khare kwa hu thwa ta ma ne ora wala ta lo te kha mo no da lo te kha lo ma sa let me error to let cdcs j ni mo no na tu te lo ba sa do atan ni che le mo ho ni ka ba so mo ara wala de to let vocational rehab service need to let ta lo la pawma sa khu kwa thwa ตามมาอ่ะก็มันเนาะอาจารย์นี่ดูตู้ตะโลตู้เจบามอพะเป็นเนี่ยว่าปวดกว่าครูตามมาละตู้ก็โอละมันเนาะแล้ววันนี้ดิตอแล้วตู้employment support นี่ดิตอแล้วปวดซ้ำมันเนาะปวดซ้ำนี่เอร่อมาละเอร่อมาละภาษาเราเอาไว้อาการซ้ำนี่มาตั้งเนี่ยว่ามันเนาะปวดกะกะกะบ้าเลยเชียวมีตัวนี้วันนี้ปวดกะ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 บ้ามาเสร็จแล้วก็โอ้มอที่ตอนแรกภาษาเลมารานีอุดอดูมันเนาะภาษาที่ตอนแรกปอนแล้วเอาเสือเคลียร์กิจการนี่กับบ้านแล้วป้อมออาจารย์นี่ก็เรียกว่าเรา employment support มันเนาะที่ตอนแรกปอนได้การแล้วมาเสร็จแล้วภาษาเอาก็แล้ววันนี้แล้วว่าเอาแล้วภาษานี่มารามอคนนี้ที่ตอนแรกตัวเอร์มันนี่ตัวกับบ้านสมมติละเฮียบบ้าเอาก็มันเนาะแล้วที่ตอนแรกอะแกละดิตอแลตุกะบะสมมุติว่าละอะเกกะเตวีเดวีเนดิตอแลตุตุบะวะละซีดีซีเอสเจดิตุกะบะสมมุติว่าละอะเกกะเตเนมินุละมอมบัมดิคะเนตะบะอะคะเนตุตุจีอะตะเลนิรุเจกะเลอามออะโคดะตุกะบะสมมุติละดิตอแลแอนไลเซนสตัฟเนดิตอละปวะละตุเตญะมอเนาะอะไลเซนตุโอเวอร์มาซาเอรอกวาทเวลอแล้วก็ถ้า
เราควรจะเอามาเสร็จเอาละภาษาอังกฤษมันเนาะภาษาเอามาแล้วนี่เอาไว้เอามาเสร็จมันเนาะแต่คันนี้ดูกระบะควรจะอ๋อเด็กวีเดอวีนี่ดีต่อเลยพอละจะติดเนี่ยนับเป็นอะไรกันเนี่ยมันเนาะเอาไว้เอาไว้ตัวลูกพ่ออาก้าแต่ก้าแต่ตีฮะน้องดีต่อเลยตุ้มมาเสร็จแล้วตุ้มก็ถ้าดักดักดักดูสุจิมอตอนนี้วิ่งปุ่นบ่ามเนาะและเอาไว้ให้ตัวคุยแล้วมาดูแกเราดีต่อแล้วภาษาเลยตัวบาลีซีดีซีเอสเอาไว้เอร์เลมารานีมอวิธาสุสมุราวันเลมุมุนันนักเรียนมาปาร์ตุตุลุตุสิอาลเลซีดีซีเอสจีบ่ามเนาะแม่เพื่อนดูบ้างค่ะเลยก่อนหน้านี้โค้ดอรู้ technical assistance และอาการอะไรที่ตอนนี้ดูอารมณ์ว่าตามมาสเอ็นเนมอลและบ้างค่ะเลย CDCS เนมอลพอดูนี่อาการเนมอลและตัวตัวแบบเจออาตาเล่และตัวซีเออยากให้น้องพกหัวมีเต็มเนี่ยว่าเราตัวตัวแบบเจออาตาเล่และยาซีอยากให้น้องอภัลละมีแต่เมื่อวานเราตู้มาแล้วเวลานารีอัตเล่นารีดีซีพักโฮมีแต่เมื่อวานเราตู้เชื่อว่าไทม์ชิปเนาะตู้ดอลลาร์ว่าไทม์ชิปเนี่ยแต่สกัดต่อตู้ดีว่าตู้ดอลลาร์สูงมีแต่เมื่อวานเราตู้ป่วยจากโคตรลิลซีดีซีเอสแต่เฮ่ยคุยแบบนี้มั้งอัตราเคลนี่ก็เราเวลาก็เราเวลาอัตราเยอะมั้งแล้วพอว่าก็เชื่อเลยว่าเราตู้โอลีบล้อแกเราดีเราตู้มาได้แต่ขาดแต่ขาดเนี่ยมั้งแกเชื่อเชื่อเราเลยลีบล้อมั้งลีบล้อมีอยู่เนี่ยซีรีส์เนี่ยตู้ต้นนี่เลยบ้ามั้งเนาะแล้วว่าก็เชื่อตลอดแล้วไปเด็กคนนี้แบบค่ะเนี่ยนี่มีอะไรเดี๋ยวถ้าเราซีรีส์จะก่อนเนี่ยมาแบบเนี่ยวิดีโอตากมูโอหรอและนักบ้านจีหรอและตาพลาตะข้ามเนาะและตาพลาตะข้ามแล้วก็และ HTTP ไม่รู้มาตามมาแต่ตะข้ามเนี่ยไม่มีจีหรอมีแต่ไม่ว่าเราหน้าก็หูแลในอินเทอร์เน็ตปุ่นเนี่ยมันหน้าก็ก็และวิดีโอเต็มแล้วและวิดีโอเนี่ยมีเอร์เต็มเนี่ยอ่าแล้วและซีดีซีเอสอะไรเนี่ยตาพลาตะข้ามเนี่ยและก็ก็เต็มแล้วและไปดูบ้างค่ะเด็กตู้ตาตู้ก็มีโอเนี่ยมันมีก็ได้เวลาจนในฟอร์แมตกันในอัพโหลดกันในฟูยาแต่คือฟูลุยเจคอคิดเรามีแต่ไม่ฟาร์ลารีบัตเลอร์ฟูยาแต่คือฟูลุยต่อลุยเจเรามีแต่ไม่ฟาร์ลานั่นมาเลยอีเมลมันเนาะอีเมลเนี่ยพาร์ลาโอล่ะและอีเมลพาร์ลาคิดคันเนี่ยนักวันนอเตลามีแต่ไม่ฟาร์ลาซีทีซีเอสอีเมลแต่พาร์ลาตะคันนี่นักวันนอเตลาเด็กเฮ้ยเป็นไงล่ะ W บ๊ายบาย